ފަލަ ސުރުހީ ސްޕޮންސަރ ކުރީ އަލޯރާ. އައްސަލާމު ޢަލައިކުމް. ރާޖް ޓީވީގެ ފަލަ ސުރުހީ ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިން ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. ރާޖް ޓީވީގެ ފަލަ ސުރުހީގެ މިރޭ ޕްރޮގްރާމާއެކު ބެލުންތެރިން ބައްދަލުކުރީ ރާޖް ޓީވީގެ ނިއުސް ރޫމުން އަޅުގަނޑު އަޙްމަދު ނަސީރު އިބްރާހިމް. މިރޭ ޕްރޮގްރާމާއެކު އަޅުގަނޑު ބައްދަލުކުރީ މިއަދު އަޅުގަނޑު ޕްރޮގްރާމްގަ ނަގާލާފަ މައުޟޫޢަކީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ އިންސާނީ ހައްގުތަކުގެ ދުވަސް. އަޅުމެން މިއަދު ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ އިންސާނީ ހައްގުތަކުގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން މިވަނީ އިންސާނަކަށް ކަށަވަރުވާންޖެހޭ އެންމެ އަސާސީ އެއް ހައްގު ކަމުގައިވާ ފެނުގެ ހައްގުން ވަރަށް ބޮޑަށް މަހްރޫމްވެފަ. ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ އިންސާނީ ހައްގުތަކުގެ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ނެރުނު ބަޔާނުގައި ވަރަށް ބޮޑަށް ފާހަގަކޮށްފައި، ދިވެހި ރައްޔިތުން ހާއްސަކޮށް މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ފެނުން މަހްރޫމްވެފައިވާކަން. އަޅުމެން ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ މިހާރު އެމްޑަބްލިއުއެސްސީގަ ތައްޔާރުވަމުންދާ ނޫސްވެރިންގެ ބައްދަލުވުން އަޅުމެން ޕްރޮގްރާމް ތެރެއިން މެދުވެރިކޮށް ބެލުންތެރިން ހިސާބަށް ވަގުތު މަންޒަރުތައް ގެނެސްދޭނަން. މީގެ އިތުރުން އަޅުގަނޑާ ސްޓޫޑިއޯގަ ބައިވެރިވަޑައިގަންނަވާ އެމްޑީޕީގެ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ އަދި ކެންދޫ ދާއިރާގެ މެމްބަރު ބާރީ، ދެބޭފުޅުން ޕްރޮގްރާމް މަރުޙަބާ. ކުރެންދޫ، މާފުކުރައްވާ، ކުރެންދޫ ދާއިރާގެ މެމްބަރު ބާރީ، ދެބޭފުޅުން ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ފުރަތަމަ ސުވާލު ގޮތުން ކޮބައިތޯ ތި ދެބޭފުޅުންނަށް ފުރަތަމަ އިންތި، ކިހިނެއްތޯ ރާއްޖޭގެ އިންސާނީ ހައްގުތައް މި ފެންނަނީ ނުވަތަ އިންސާނީ ހައްގުތައް ކިހާ ވަރަކަށް ރައްޔިތުންނަށް ކަށަވަރުވެފައިތޯ މިހާރު ރާއްޖޭގެ ހާލަތަށް ބަލާއިރު؟ ޝުކުރިއްޔާ ނަސީރު. ހިއުމަން ރައިޓްސް ދުވަހުގެ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރޭ މި ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ހުރިހާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަރިސްކުރަން. އަދި މި ހައްގުތައް ރައްކާތެރިކޮށްދީ، ކަށަވަރުކޮށްދިނުމަށް މަސައްކަތް ކުރައްވާ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން، މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އެނގިވަޑައިގަންނަވާނެ މީގެ ކުރީގަ، ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއެއް ލިބިގެން މަސައްކަތް ކުރުމުގެ ކުރީގަ މާ ބޮޑަކަށް އަޑުއަހާ ބަހެއްވެސް ނޫން އިންސާނީ ހައްގުތައް މި ބަސް ނޫނިއްޔާ ހިއުމަން ރައިޓްސް. އެނގިވަޑައިގަންނަވާނެ ކުރީގަ ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ބައިނަލްއަގްވާމީ ގޮތުން ޔުނިވާސަލް ޑިކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސް، ޔޫޑީއެޗްއާރް، މި ޑޮކިއުމެންޓް ރާއްޖޭގަ ގެންގުޅުން މަނާވެގެން ދިޔަ އިރެއް ދިޔަ. އަޅުގަނޑު ހަނދާން އެބަހުރި ރަނގަޅަށް. މިހާރު ތިބޭފުޅުން ޚަބަރުތަކުގެ އާކައިވްސްތައް ބައްލަވާލައްވާފިއްޔާ އެނގިވަޑައިގަންނަވާނެ. އިންސާނީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަގްވާމީ މި ޑޮކިއުމެންޓް ރާއްޖޭގަ ޑިސްޓްރިބިއުޓްކޮށް މި ބަހާ މި ކަންކަން ކުރުމަކީ ވެސް އެއީ މަނާ ކަމެއް ކަމުގަ ވެގެން ދިޔަ އެއް އިރެއްގަ. އެހެން ނަމަވެސް، އިރާދަކުރެއްވީތީވެ މިހާރު އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެއްކުމުގެ ހައްގު ލިބިފަ މިވަނީ މިނިވަން ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއެއް ލިބުމާ އެކުގަޔާ އަދި މިނިވަންކަމަށްޓަކާ މަސައްކަތް ކުރި ބައެއްގެ ބުރަ މިންނެތް މަސައްކަތުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކުރި އުއްމީދު މިހާރު އަނެއްކާވެސް ފަހަތަށް ޖަހާތަން އެބަ ފެނޭ. އެނގިވަޑައިގަންނަވާނެ މިއަދު އަޅުގަނޑުމެން މިތަނުގަ މި ވާހަކަ ދައްކާ އިރުގަ މި ފުރަތަމަ ކަމަކީ، އިންސާނީ ހައްގުތަކަކީ އިންސާނަކަށް ވީތީ ލިބޭ ހައްގެއް. އެއީ މީހަކު ދޭ އެއްޗެއް ނޫން. އެއީ ތިމާޔަކީ އިންސާނަކަށް ވީތީ، އިންސާނަކަށް ވީތީ ލިބޭ ހައްގެއް. އެހެންވީމަ، މި ހައްގުތައް ކަށަވަރުކޮށްދެއްވުމަކީ ދައުލަތުގެ މައްޗަށް އޮތް ލާޒިމު ކުރާ ކަމެއް. މި ވާހަކަ މިހެން ދައްކާ އިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ތިބޭފުޅުން ކަހަލަ ނޫސްވެރިޔަކު ވަގަށް ނަގާފައިވޭ. ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އެބަ އެނގޭ މިހާރު ސާބިތު ހެކި އެހެރީ މިކަން ކޮށްފިކަން، ވަގަށް ނަގާފިކަން. އަދި ރާއްޖޭގެ ފުލުހުން ކަމާބެހޭ ފަރާތްތަކުން މި ވަގަށް ނެގި ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާނު ހޯދުމުގެ މަސައްކަތް ވެސް ނުކުރާތަން. އިނގޭތޯ؟ ނަމަކަށް މި މަސައްކަތް ކުރާކަން ދައްކާލި. އެހެން ނަމަވެސް، މި ރައީސުލްޖުމްހޫރިއްޔާއިން ފެށިގެން އަދި ފުލުހުންގެ މަސައްކަތުގަ މި އުޅުއްވާ ބޭފުޅުން އެ ދެއްވާ ވާހަކަފުޅު، އެ ދެއްވާ ބަސް ދީ ގަތުމުން ވެސް އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް މިކަމަށް އެބޭފުޅުން ދީފަ އޮތް އަހުއްމިޔަތުކަން ކުޑަކަން. އޭގެ ނަތީޖާއެއް ގޮތުގަ ރިލްވާން ވަގަށް ނަގާފައި ވަނީ ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު މިދަނޑިވަޅުގަ މިއަދު ބައިނަލްއަގްވާމީ ގޮތުން މި ފާހަގަކުރާ އިންސާނީ ހައްގުތަކާ ބެހޭ މި ދުވަހުގަ އަޅުގަނޑު ގޮވާލަން ސަރުކާރަށް މިހާރުން މިހާރަށް ރިލްވާން ހޯދުމުގެ މަސައްކަތް ކުރައްވާށޭ. އަދި މިކަމުގަ އިހުމާލުވާ ފަރާތްތަކާ މެދުގަވެސް ފިޔަވަޅު އަޅުއްވާށޭ. ރިލްވާނު ވަގަށް ނެގި ފަރާތްތަކާ މެދުގަވެސް އަދި މިކަމުގެ އިހުމާލުވާ ފަރާތް. ހަމަ އެއާއެކުގަ ރާއްޖޭގެ އިންސާނީ ހައްގުތައް މި އޮތް މިންވަރު އަޅުގަނޑުމެންނަށް މިހާރު ވަޒަންކޮށްލެވޭނެ އެއް މިންގަނޑެއް ކަމުގަ ވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ވާޖިބެއް އަދާކުރުމުގެ ގޮތުން އެބޭފުޅުން ކުރެއްވި މަސައްކަތަކާ ގުޅިގެން މިހާރު ސުޕްރީމް ކޯޓަށް އެބޭފުޅުން މި ގެންދަވަނީ. އެހެންވީމަ، ރާއްޖޭގެ އިންސާނީ ހައްގުތައް މިހާރު ގޮސްފަ މިންވަރުގެ ކުޑަކުޑަ މިސާލެއް މި ދެންނެވީ. އަޅުގަނޑުމެން އަތުގަ ބައިވަރު މިކަމާ ގުޅޭ ވާހަކަތައް އެބަހުރި، ހެކިތައް އެބަހުރި. މި ކިހިނެއްތޯ ބާރީ ފާހަގަކުރަނީ، ކޮންކޮން މައްސަލަތަކެއްތޯ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ މި ހުރީ އިންސާނަކަށް ވީތީ ކަށަވަރު ވާންޖެހޭ ބައެއް ހައްގުތައް ނިގުޅާގަނެފައިވާ ވާހަކަ ނުވަތަ އިންސާނީ ހައްގުތައް އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އަދިވެސް ކަށަވަރު ނުވާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ކޮބައިތޯ ކޮންކޮން މައްސަލަތަކެއްތޯ މި ދާއިރާއިން ފެންނަން ހުރީ އަޅުގަނޑުމެން މުޖްތަމަޢުގެ ތެރޭ؟ އާދެ، މި އިންސާނީ ހައްގުތަކާ ބެހޭ ގޮތުން ދުނިޔޭގަ މި ވާހަކަ ދެއްކުނީ ގާތްގަނޑަކަށް 1945 ވަނަ އަހަރު ހިއުމަން ރައިޓްސް ޓްރީޓީތަކެއްގެ ދަށުން. ދެން އޭގެ ފަހުން 1948 ވަނަ އަހަރު ޔުނިވާސަލް ހިއުމަން ރައިޓްސް ޑިކްލަރޭޝަނަށް ފަހުގަ މިވަނީ އެ ގާތްގަނޑަކަށް ހައެއްކަ އިތުރު ކޮންވެންޝަން ޔޫއެންގެ ބައިވެރިވާ ގައުމުތަކުގެ މެދުގަ އެއްބަސްވެވިފަ. ހިއުމަން ރައިޓްސްއަށް ބަލާއިރުގަ، އިންސާނީ ހައްގުތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 30އަކަށް އޭރިއާ ނުވަތަ ދާއިރާ ފޯކަސް ކުރެވިގެން ދޭ. ރާއްޖޭގަ އިންސާނީ ހައްގުތައް ހޯދާ ދިނުމަށްޓަކާ ހިއުމަން ރައިޓްސް ކޮމިޝަނެއް އުފެއްދުންތާ ގާތްގަނޑަކަށް 11 ވަރަކަށް އަހަރު ވީމެ. އާދެ، މިއަދު 11 އަހަރު ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެން އިންސާނީ ހައްގުތަކަށް ބަލާލާއިރުގަ ރާއްޖޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ގާތްގަނޑަކަށް އަށެއްކަ އޭރިއާ. އެއީ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ކޮރަޕްޝަން، ދެވަނަ ކަމަކަށް އިންސާނުން ގެއްލި ވީނުވާތަނެއް ނޭނގުމުގެ މައްސަލަ، ޖުޑިޝަރީގެ މައްސަލަ، ޕޮލިސް، ރޭޕް ކުރުމާ ގެވެހި އަނިޔާ، ސިޔާސީ އަދި އެއްވެ އުޅުމުގެ މިނިވަންކަމަށް ވެސް، ދެން މަދަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ބޯހިޔާވަހިކަމާ ފެނާ ނަރުދަމާގެ ހައްގު. އަޅުމެން އިންސާނީ ހައްގުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ކުޑަމިނުން ކޮންމެ ދިވެހި ރައްޔިތަކަށް އިނގޭނެ އެއް ހައްގެއް މީ އަމާ މުޖްތަމަޢަށް ޖެހޭ ކަށަވަރުވެފަ އޮންނަ. ނަމަވެސް އަޅުމެންގެ މުޖްތަމަޢަށް ބަލާކަމުގަ ވާނަމަ މިވަގުތު އަޅުމެންނަކަށް ނުދެންނެވޭނެ އަމާ މުޖްތަމަޢަށް ކަށަވަރުވެފަ އޮތް ކަމަކަށް. މާރާމާރީ ހިންގުމާ ނުވަތަ އެހެން ކުށްތައް ވެސް ވަރަށް ބޮޑަށް އަޅުމެން ތެރޭގަ އާއްމުވެފައިވާއިރުގަ މިފަދަ ކުށްތަކާ މެދު އެކަށީގެންވާ ފިޔަވަޅު ނޭޅޭ ކަމުގެ ވާހަކަތަކެއް އަޅުމެން މި ދެއްކެނީ. ނިމިދިޔަ ހަފްތާގެ ތެރޭގަ ޒުވާނަކު މަރާލި. އަޅުމެން ކޮންމެ މަސްދުވަހެއް ނިންމާލަން މި ޖެހެނީ ޒުވާނުންތަކެއް މަރާލާ ނުވަތަ ޒުވާނުންތަކަށް އަނިޔާތަކެއް ލިބޭ މިފަދަ ވާހަކަތަކާ އެކުގަ. އަމާ މުޖްތަމަޢަށް ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް ކަށަވަރުވެފައެއް ނުވޭ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ އިންސާނީ ހައްގުތަކުގެ ދުވަސް ފާހަގަކުރާ ކިހާ ވަރަކަށް މުހިއްމު ކަމެއްތޯ މި ސުލްހަވެރި މުޖްތަމަޢު ނުވަތަ އަމާ މުޖްތަމަޢު ކަށަވަރުވެފަ އޮތުމަކީ؟ އާދެ، އެންމެ ފުރަތަމަ ކަމަކީ ވެސް އިންސާނަކަށް ވީތީ ތިމާގެ ހަށިފުރާނާގެ ރައްކާތެރިކަން ލިބުން، ޔަގީންކަން އޮތުން. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ކަންތައްތަކުގަ އިލްމުގެ ތެރޭގަ އުޅޭ މީހުންނަށް އިމްޕިއުނިޓީއެއް ނޫނިއްޔާ ގާނޫނުގެ ބާރުވެރިކަން ނުހިނގާ ނުހިނގުން މީކީއެއް އެކްސިޑެންޓަކުން ދިމާވާ ކަމެއް ނޫން ހަގީގަތު. އެއީ ޑިޒައިން ކުރެވިގެން، އެއީ ގަސްތުގަ ޕްލޭން ކުރެވިގެން، ރޭވިގެން، އިންތިޒާމެއްގެ ތެރެއިން ހިނގާ ކަމެއް. އެއްގޮތަކަށް ވެސް އެއީ އެކްސިޑެންޓަކުން ހިނގާ ކަމެއް ނޫން. އެއީ ހަމަ މިދެންނެވިހެން ޑިޒައިން ކުރެވިގެން ހިނގާ ކަމެއް، ގާނޫނުގެ ބާރުވެރިކަން ނުހިނގޭ. މި ރާއްޖޭގެ މި މުޖްތަމަޢުގަ މިއަދު އަޅުގަނޑުމެން މި ދެކެނީ ހަމަ މި ދުވަސް. ރާއްޖޭގެ ރައްޔިތުންނަށް ހަށިފުރާނާގެ ރައްކާތެރިކަން ނުލިބި މި ވަނީ މި ހަމަ ޑިޒައިން ކުރެވިގެން، ރޭވިގެން، އިންތިޒާމެއްގެ ތެރެއިން ދައުލަތުގެ ފެންވަރުގަ ހިނގާ ކަމަކަށް ވާތީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން ނޫން ނަމަހީ، މި ކުޑަކުޑަ މުޖްތަމަޢުގެ ތެރޭ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެކަކު އަނެކަކަށް ރަނގަޅަށް އެބަ އެނގޭ. ކޮންމެ މީހަކުވެސް އެބަ އެނގޭ. ރޯމާ ދުވާލު އެންމެންގެ ކުރިމަތީގަ މި ތިވިދާޅުވި ބާވަތުގެ ބޮޑެތި ޖަރީމާތައް ހިންގާ މީހުން ހިންގީމަ، އެއިން މީހަކު އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން، މިހިން ގޮސް އަތް ދިއްކޮށްފަ ތިމަންނަ އެކަން ކޮށްފީމޭ ބުނީމަ ނޫނިއްޔާ ބިޑި އަޅުވައިގެން އެމީހަކަށް އަދަބެއް ހުކުމެއް އަންނަ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ތަހުގީގެއްގެ މޮޅުކަމުން މިކަން ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ތަހުގީގު ކޮށްފަ ޕްރޮސިކިއުޓާޔާ ހަމަޔަށް ފޮނުވީމަ، ދެން އެވާ ގޮތަކުން ވެސް ބައެއް ފަހަރު އެ ހުއްޓުން އަރާ އެބަދޭ. އަދި ކޯޓުތަކާ ހަމަޔަށް ދިޔަމަ، ކޯޓުތަކު ހިސާބުން ވެސް އެކަން ހުއްޓުމަކަށް އަރާގެން އެބަދޭ. އެހެންވީމަ، މިދެންނެވިހެން ބޮޑެތި ޖަރީމާތައް ހިންގާ މީހުން މި ސަލާމަތްވެގެން ދާތަން އަޅުގަނޑުމެން އެބަ ފެނޭ. ކީއްވެގެންތޯ ސަލާމަތްވެގެން ދާނެ؟ ފުލުހުން ގާބިލް ނޫނީތޯ؟ ކޯޓްތަކުން މަސައްކަތް ނުކުރަނީތޯ؟ ކޮންމެސް އެއް ބޮޑީއަކުން އެބަ އިހުމާލު ވޭ. ކޮބައިތޯ ފާހަގަކުރެވޭ ކަމަކީ؟ ވަރަށް ގިނަ ފަހަރު އެއް ބޮޑީއަކުން ނޫން އިނގޭތޯ، ހަމަ މުޅި ދައުލަތް އެކަމަށް ނާގާބިލްވެ ފެއިލް ވެފަ ވާތީ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަން. އެހެން ނޫންނަމަ މިސާލަކަށް ރިލްވާން ވަގަށް ނެގި މައްސަލާގަ ފުލުހުންގެ ދައުރު، ފުލުހުންގެ ވާޖިބު އަދާކުރި ނަމަ މިހާރު ރިލްވާނުގެ އެ މައްސަލާގަ ނަތީޖާއެއް ވެގެން މި އުޅޭ ގޮތް ރަނގަޅަށް ސާފުކޮށްދެވުނީސް އާއިލާއަށާ ރައްޔިތުންނަށް. ނުވި. މި މައްސަލަ ބެލުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީސް ކޮމިޓީތަކަށް ފޮނުވީމަ، ކޮންމެ ކޮމިޓީއަކުން އެ މައްސަލަ މިހާރު އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން މަރާލާ ވަޅުލާފި. އިނގޭތޯ؟ ހަމަ އެއާއެކުގަ މި މައްސަލާގަ އެހެން ބައެއް އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަނުން ބަލަން އުޅޭތީ އެކަމަށް އެބަ ހުރަސްއަޅާތަން އެބަ ފެނޭ. އެހެންވީމަ މިދެންނެވިހެން ދައުލަތުގެ ލެވެލްގަ މިއޮތް ދަނީ މި ކަންކަން ނުބެލުމަށް ގަސްތު. އަޅުގަނޑު މި ދަންނަވާލާ އެއް ކުޑަކުޑަ ކުދި މިސާލުތަކުން ދެން ދިވެހިރާއްޖޭ ރައްޔިތުން ދާދި ފަހުން ހިނގާފަ ހުންނަ ކަންތައްތަކުގެ މިސާލުތަކުން އެނގިވަޑައިގަންނަވާނެ، އަންދާޒާ ކޮށްލެވޭނެ މި ވާ ގޮތް. އެމްޑީޕީގެ ޖަލްސާ އައްޑޫ ސިޓީގަ އޮތް އިރުގަ، އައްޑޫ ސިޓީގަ ބޭއްވި ބޮޑު ޖަލްސާގެ ތެރެއަށް މާސްކު އަޅައިގެން މޫނު ނިވާކޮށް، ލަޓިބުރި ދަގަނޑުބުރި ހިފައިގެން ވަދެ އެތަނުގެ ތެރޭގަ އަމަން ނަގާލާ މީހުންނަށް ހަމަލާދީ އަދި ފުލުހުންނަށް ވެސް ހަމަލާދީ މައްސަލާގަ އެދުވަހު ހައްޔަރު ކުރީ އެތަނުގެ ތެރޭގަ އިނގޭތޯ ބަޔަކު. ފުލުހުންނަށް ވެސް ހަމަލާ ދެނިކޮށް ހައްޔަރު ކުރީ. އަދި ކުށުގެ ވެށިން ރެޑް ހޭންޑުގަ މާސްކު އަޅާ ލަޓިބުރި ދަގަނޑުބުރި ހިފައިގެން ތިއްބާ ހަމަލާ ދެނިކޮށް ހައްޔަރު ކުރީ. 24 ގަޑިއިރު ނުވަނީސް ދޫކޮށްލީ. އެހެންވީމަ، މި ގާނޫނީ ހަމައެއްގެ ތެރެއިން ދޫވަނީކީއެއް ނޫން، މިދެންނެވިހެން ޑިޒައިން ކުރެވިގެން މިކަން އިންތިޒާމެއްގެ ތެރެއިން ދޫވާ ދޫވުމެއް މީ. އަޅުމެން ޕްރޮގްރާމުގަ ވާހަކަ ދައްކަމުން ދިޔައީ އިންސާނީ ހައްގުތަކުގެ ވާހަކަ. މީ ކުރިން ބާރީ ފާހަގަ ކުރައްވާފަ ރާއްޖޭގެ އިންސާނީ ހައްގުތަކުގެ ފާހަގަކުރެވޭ މައްސަލަތަކުގެ ތެރޭގަ ކޮރަޕްޝަންގެ މައްސަލަތަކެއް އެބަ ހުރި ކަމަށް. ކީއްވެގެންތޯ މި މައްސަލަތައް ހައްލު ނުކުރެނީ؟ ކިހާ ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގެ ކޮރަޕްޝަން އެބަ ވޭތޯ؟ އަދި ކޮރަޕްޝަނަށް ބަލާއިރު ސަރުކާރުގެ ހުރިހާ ބައެއްގެ ނުވަތަ ހަމަ ހުރިހާ ލެވެލްއެއްގަ ވެސް ކޮރަޕްޝަން އޮތްކަން ފާހަގަކުރޭ. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކޮރަޕްޝަންގެ މި އަމަލުތައް ހިންގަނީ ވަރަށް ތަރުތީބު ކުރެވިގެން، ވަރަށް ރޭވިގެން. އެހެންވީމަ މި ކޮރަޕްޝަންގެ މި އަމަލުތައް ހިފާ، އެ ކޮރަޕްޝަންގަ ބައިވެރިވާ މީހުންނަށް ހައްގު އަދަބު ދިނުމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ވެސް ވަރަށް އުނދަގޫތަކެއް ދިމާވޭ. އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ވެއްޖިއްޔާ، ހަގީގަތަށް ބަލާއިރުގަ އެ ކޮރަޕްޝަންގެ މައްސަލަތައް އެ ތަހުގީގަށް ގެނެސް އެ ގެންނަން ޖެހޭ ވަރަކަށް އެ ކަންތައްތަކެއް ކުރިއަކަށް ނުގެންދެވޭ. އެކަން ނުގެންދެވެނީ ހަގީގަތަށް ބަލާއިރުގަ އެ ކޮރަޕްޝަން ހަމަ ހުރިހާ ލެވެލްއެއްގަ ވެސް ވަރަށް ބޮޑުކޮށް މިކަން އޮންނާތީ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާ ހަމަ ޖުޑިޝަރީގަ ވެސް ކޮރަޕްޝަން އެހާ ބޮޑަށް އޮވޭ. މި އިންތި އަޅުމެން މީ ކުރިން ހަމަ ޕްރޮގްރާމުގަ ވާހަކަ ދައްކާލިޔަސް ފާހަގަކުރެވިގެން ދިޔަ އެއްކަމެއް. މީ ކުރިން އަޅުމެން އެކި އެކި ޕްރޮގްރާމްތަކުގަ ވެސް ފާހަގަކުރެވޭ ނުކުތާއެއް. މިހާރު ގާނޫނުތަކަށް ގެނެވޭ ބަދަލުތަކުގެ ވާހަކަ. މިއަދު ހިއުމަން ރައިޓްސް ކޮމިޝަނުން ނެރުނު ބަޔާނުގައި ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްފައި، ގާނޫނު އަސާސީގެ 16 ވަނަ މާއްދާގަ ބުނެފައި، ޑިމޮކްރެޓިކް މުޖްތަމައެއްގަ ހައްގެއް ހަނި ނުކުރާ ހިނދަކު ރާއްޖޭ ގާނޫނު އަސާސީން ލިބިދީފައި އެއްވެސް ހައްގެއް ހަނި ނުކުރެވޭނެ ކަމަށް. ނަމަވެސް، މިހާރު ގާނޫނުތަކަށް ހުށަހެޅިފައިވާ އިސްލާހުތަކަށް ބަލާއިރު، އަސާސީ ބައެއް ހައްގުތައް، ހާއްސަކޮށް ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުން ކަށަވަރު މިކޮށްދޭ ބައެއް ހައްގުތައް ހަނި ކުރެވިގެން އެބަދޭ. މީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ އަޅުމެން މިފަދަ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރު ސަރުކާރުން ގާނޫނުތަކަށް މި ގެންނަ އިސްލާހުތަކަކީ؟ ތި ވާހަކަ ދެންނެވުމުގެ ކުރިން ދެންމެ ޕްރެސް ކޮންފަރެންސްގަ ވަޒީރުން އެ ވިދާޅުވި ވާހަކަތަކަށް އަޅުގަނޑު ކުޑަކުޑަ އަލިއަޅުވާލަން ބޭނުންވޭ. ސާފު ބޯފެނަކީ އިންސާނީ ހައްގެއް، ދައުލަތުން ފޯރުކޮށްދޭން ޖެހޭ އެއްޗެއް. އެނގިވަޑައިގަންނަވާނެ ދެންމެ ވެސް ފަންޑުގެ ފޮށީގެ ވާހަކަ ހަމަ ސުވާލު ދަންނަވާ އިރަށް އެ ވާހަކަ އޮއްބާލުމަށް އެބަ މަސައްކަތް ކުރޭ. ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ނޫސްވެރިޔަކަށް ހައްގު އެބައޮތް ސުވާލު ކުރުމުގެ، އޮޅުންފިލުމުގެ، މައުލޫމާތު ލިބިގަތުމުގެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އަތުންނާ އަދި އެނޫންވެސް މީސްމީހުންގެ އަތުން ފައިސާ ނަގާ ވާހަކަ އެ ދައްކަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް އޮޅުންފިލަން އެބަ ޖެހޭ މި ކީއްކުރަން ނަގާ ފައިސާތޯ، ކޮން ބޭނުމެއްގަތޯ، ކިހާ އަދަދެއް ބޭނުންވެގެންތޯ މި އުޅެނީ. އެހެން ނަމަވެސް، ޑިފެންސް މިނިސްޓަރ ނާޒިމް، ޓާސްކް ފޯސްގެ އިސް ބޭފުޅަކަށް ހުންނަ ބޭފުޅާ، މުޅިން ވެސް އެ ސުވާލަށް ޖަވާބު ނުދެއްވާ އެ ރެކިވަޑައިގަންނަވާތަން އަޅުގަނޑުމެން ފެންނަނީ. ވަރަށް ޒިންމާދާރުކަން ކުޑަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފެންނަނީ. ކޮރަޕްޝަންއަށް މަގުފަހިވާ އެއްކަންތައް އެއީ، ރައްޔިތުންނަށް އޮޅުން ފިލުވާ ނުދިނުން، ދެވޭ ފައިސާ މި ކީއްކުރަން ދެވޭ ފައިސާތޯ، ކިހިނެއްތޯ ހޭދަ ކުރެވެމުން ދަނީ ދައުލަތުގަ. އެ ސުވާލު ކުރެވެން ޖެހޭނެ. އަނެއްކާ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު، އަޅުގަނޑަކަށް ނޭނގެ ދެން އެހާ ބޮޑަކަށް މީގެ ހަގީގަތެއް ނޫސްވެރިންނަށް އެނގިވަޑައިގަންނަވާނެ. މި ފަންޑު ފޮށީގެ ބެލެހެއްޓުމުގެ އިސް ފަރާތަކަށް މި ހަމަޖެއްސެވީ ޓުއަރިޒަމް މިނިސްޓަރ އަދީބު ކަމަށް. އެ ރަނގަޅު މައުލޫމާތަކަށް ނުވާކަން ވަނީ ރަނގަޅު ކޮށްލާ ދެއްވުން އެދެން. އަނެއްކާ އަދީބުގެ ހާލަތު މި އޮތް ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން މީޑިއާތަކުން އެނގިގެން މިދިޔައީ. މިނިސްޓަރ އަދީބުގެ މައްޗަށް 80 މިލިއަން ޑޮލަރުގެ ކޮރަޕްޝަނެއްގެ ރިޕޯޓެއް ނެރުވީ އޮޑިޓަރ ޖެނެރަލް. ނެރުއްވާފަ ބޭފުޅެއްގެ އަތްމައްޗަށް އެއްކަލަ ފަންޑު ފޮށި އަނެއްކާ މިދާ ގޮތް މި ވަނީ. އަނެއްކާވެސް އެއްކަލަ ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތް މި ވެގެން މި ދަނީ. އެހެންވީމަ ނޫސްވެރިންނަށް ހައްގު އެބަ، ރައްޔިތުންނަށް ހައްގު އެބަ އެ ފަންޑު ފޮއްޓާ ބެހޭ ގޮތުން ހަމަ ފުލުފުލުން ސުވާލު ދެންނެވުމުގެ. އެ ޖަވާބު ދެއްވަން ޖެހޭނެ. ވަޒީރު ޖަވާބު ދެއްވަން ޖެހޭނެ ކީއްކުރާ ފަންޑު ފޮއްޓެއްތޯ. ވިދާޅުވެއްޖެ ވަރަށް ރަނގަޅަށް ދެންމެ ސުވާލު ކުރެއްވި، އިންޝުއަ ކުރެވިފަވާ ކުންފުންޏަކަށް ނޫންހޭ ވާނީ އެމްޑަބްލިއުއެސްސީ. އެ ޖަވާބު ދެއްވުމުގަ ފަހަރުގަ ނުވެދާނެ ނޫން އިންޝުއަ ކުރެވިފަ. އަދިވެސް އޭނަ އެނގިވަޑައެއް ނުގަތް އިންޝުއަ ކުރެވިފަވާ ކުންފުންޏެއްތޯ ނޫންތޯ. ވަޒީރަށް އަދިވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް ސާފުކޮށް ދަންނަވަން އެނގިވަޑައި ނުގެން އެ އުޅުއްވަނީ، ފޮރުވަނީ. އެނގޭތޯ؟ އެނގިވަޑައި ނުގަންނަވަނީކީވެސް ނޫން، ރާއްޖޭގެ ރައްޔިތުންނަށް މައުލޫމާތު ފޮރުއްވަނީ. ކޮރަޕްޝަނަށް މަގުފަހި ކުރުމަށްޓަކާ. ފަންޑު ފޮށި ހުޅުވައިގެން ކޮރަޕްޝަނަށް މަގުފަހި ކުރުމަށްޓަކާ މައުލޫމާތު އެ ފޮރުއްވަނީ. ކީއްވެގެންތޯ މިއަދާ ހަމައަށް އަންނައިރުގަ އެ ކުންފުންޏަކީ، އެމްޑަބްލިއުއެސްސީއަކީ އިންޝުއަ ކުރެވިފަ، ފުލީ އިންޝުއަ ކުރެވިފައި ކުންފުންޏެއްތޯ ނޫންތޯ ދަންނަވަން އެނގިވަޑައި ނުގެން މި އުޅެނީ. ހަމަ ޔަގީނުން އެނގިވަޑައިގަންނަވާނެ. އިންޝުއަ ކުރެވިފަ ވާކަމަށް ކުރެވިފަ ވާކަން ނޫންކަމަށް ވަނީ ނޫންކަން. އެހެން ނަމަވެސް އެ މައުލޫމާތު ނުދެއްވާ ފަހަރުގަ ވެދާނެ ނޫންތޯއޭ އިންޝުއަ ކޮށްފަ ނުވާ ތަނަކަށް. އެހެން ވީމާ މި ފަންޑު ފޮށި ހުޅުވަން. ބައްލަވާ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ މި ކަހަލަ ވާހަކަ. ދެން އަނެއް ކަމަކީ، އަޅުގަނޑު މި ކުރީސް ދެންނެވި ފަދައިން މި ޑިޒައިނަކުން ކުރެވޭ ކަމެކޭ އިމްޕިއުނިޓީ އަދި ސްޓޭޓް ލެވެލްގަ މި ހިނގާ ކޮރަޕްޝަންތަކާ ހިއުމަން ރައިޓްސްތަކަށް އަރައިގަތުމަށް. އަނެއް މިސާލަކީ، މިނިސްޓަރ އަދީބުގެ މައްޗަށް ކޮރަޕްޝަން މައްސަލާގެ އޮޑިޓަރ ރިޕޯޓް ހަމަ ނެރުމާ އެކުގަ އަނެއްކާ ގާނޫނަށް، އަޅުގަނޑު ކުރިން ވެސް ތިބޭފުޅުން ތި ވިދާޅުވި ފަދައިން، ހިއުމަން ރައިޓްސް ކޮމިޝަން ވެސް ވިދާޅުވި ފަދައިން، ގާނޫނުތަކުން އެކި އެކި ގާނޫނު އަސާސީގެ ހައްގުތައް ނިގުޅައިގަނެ. އޮޑިޓަރ ޖެނެރަލަކީ ވަކި މުއްދަތަކަށް ގާނޫނު އަސާސީން އައްޔަނު ކުރެވިފައިވާ ބޭފުޅެއް. އެ ބޭފުޅާގެ އެ މުއްދަތު ހަމަ ނުވަނީސް އޮޑިޓަރ ޖެނެރަލް މިދެންނެވި ކޮރަޕްޝަން ރިޕޯޓު ނެރުމާ ގުޅިގެން ގާނޫނަކަށް އެކި އެކި ވާހަކަތައް ލިޔަމުން ލިޔަމުން ގޮއްސަ ފަހަތު ނިމޭ ތަނުގަ އޮންނަ ފުޓްނޯޓެއްގަ މި އޮންނަނީ އޮޑިޓަރ ޖެނެރަލް ގެއްލޭ ކަހަލަ ވާހަކައެއް. މުއްދަތު ގާނޫނަކުން، ގާނޫނު އަސާސީން ވަކި މުއްދަތަށް ކަނޑައަޅާފަ ބޭފުޅަކު އެ މުއްދަތު ހަމަނުވަނީސް މިއޮތީ ގާނޫނަކުން ގެނަ އިސްލާހަކުން، ގާނޫނު އަސާސީއާ ޚިލާފު ގެނަ އިސްލާހަކުން އެއްކަލަ އޮޑިޓް ރިޕޯޓާ ގުޅިގެން އެއްކަލަ ކޮރަޕްޝަން މައްސަލައަށް ތުހުމަތު ކުރެވުނު ވަޒީރާ ގުޅިގެން ނެރުނު ރިޕޯޓަކުން އެ ވަޒީރު ސަލާމަތް ކުރުމަށްޓަކާޔާ ދައުލަތު ކޮރަޕްޝަންގެ ތެރެއަށް އިތުރަށް ގަންބާލުމަށްޓަކާ އޮޑިޓަރ ޖެނެރަލް ގެ މައްޗަށް އެއޮތީ އެބޭފުޅާ އެހިސާބުން މަގާމުން ވަކިކުރައްވާފަ. ގާނޫނު އަސާސީ މި ސްޓޭޓް ލެވެލްގަ ހިނގާ ކޮރަޕްޝަނަށް މަގުފަހިވާނެ ގޮތަށް ހިނގާ އަމަލުތައް. ހަމަ އެއާއެކުގަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އަޅުގަނޑަށް ލަފާކުރަނީ އެ އިޝާރާތް އެ ކުރައްވަނީ އިހަކަށްދުވަހު ސަރުކާރުގެ ފަރާތުން. ރާއްޖޭގެ ރައްޔިތުންގެ ހަށިފުރާނާގެ ރައްކާތެރިކަން ގެއްލި، ސަރުކާރުން އަދި ފުލުހުން ސަރުކާރުން މިކަން މި ކްރައިމްސްތަކަށް ކޮމްބެޓް ކުރުމުގެ ގާބިލުކަން، މިކަން ހައްލު ހޯދުމުގެ ގާބިލުކަން ނެތީމަ، ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފައިވާ ފަންޑަމެންޓަލް ރައިޓްސް، އަސާސީ ހައްގުތަކެއްގެ މަތި ކޮށްފަ މިހާރު މި އުޅެނީ އެ ހައްގުތައް ނިގުޅައިގަތުމަށް. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ކަށަވަރުކޮށްދީފައި އަސާސީ ހައްގުތަކުގެ ތެރެއިން ގާނޫނީ ވަކީލުން ބޭނުންކުރުން ހައްގު މަތިކޮށްފަޔާ، ހަނުހުރުމުގެ ހައްގު މަތިކޮށްފަ މި އުޅެނީ އެއްކަލަ ސަރުކާރު މިކަމުން ވެސް ރެކެން ނާގާބިލުކަމު. އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އެބަ އިނގޭ ގާނޫނު އަސާސީ ކަށަވަރުކޮށްދީފައިވާ މިފަދަ ހައްގުތަކީ ހަނި ނުކުރެވޭނެ. މިނިވަން ޑިމޮކްރެޓިކް ސޮސައިޓީއެއްގެ، އޯޕަން ޑިމޮކްރެޓިކް ސޮސައިޓީގަ ހަނިކޮށްފައިވާ މިންވަރަށް ނޫނިއްޔާ، ހަނުހުރުމުގެ ހައްގަކީ ހަނިކުރެވޭ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، ތޫނު ހަތިޔާރާ މި ބާވަތުގެ އެއްޗެތި ގެންގުޅުމުގެ މަނާކުރުމުގެ ގާނޫނުގަ މި މާއްދާ، މި އަސާސީ ހައްގު އެކު އެކީގަ ނިގުޅައިގަނެފަ ވަނީ. ހަނުހުރުމުގެ ހައްގު. މީ ފެއާ ޓްރައިލެއް ނޫނިއްޔާ، އިންސާފުވެރި ޝަރީއަތަކަށް ކޮންމެހެނެއް ބޭނުންވާ އަސާސީ ހައްގެއް. ހުރިހާ މިނިވަން ޑިމޮކްރެޓިކް ސޮސައިޓީގެ ތެރެއަށް ފުލީ ބޭނުންކުރަމުން ގެންދާ އަސާސީ ހައްގެއް ރާއްޖޭގެ ގާނޫނު އަސާސީ ކަށަވަރުގެ. އެހެން ނަމަވެސް ގާނޫނަކުން، ގާނޫނު އަސާސީގަ ކަށަވަރުކޮށްދީފަ މި ހައްގު ނިގުޅައިގަންނަ ތަން މި ފެންނަނީ ސަރުކާރު ނާގާބިލުވެގެން ގޮސް. ސަރުކާރު ނާގާބިލުވެގެން ގޮސް މި ނިގުޅައިގަންނަނީ، މި މަތި ކުރަނީ ގާނޫނު އަސާސީގަ ހުންނަ ފަންޑަމެންޓަލް ރައިޓްސް ތަކެއްގެ މަތި މި ކުރަނީ. ގާނޫނީ ވަކީލުގެ ހައްގުވެސް މި ނިގުޅައިގަންނަނީ، ހަނި ކުރަނީ، ގާނޫނު އަސާސީގަ ބުނާ މިންވަރަށްވުރެ އަދި ޑިމޮކްރެޓިކް ސޮސައިޓީތައް ދޭ މިންވަރަށްވުރެ ބޮޑަށް މި ހަނި ކުރެވެމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ކަންބޮޑުވޭ މިކަމާ ވަރަށް ބޮޑަށް. މީ އަޅުގަނޑުމެން ރާއްޖޭގެ މި ގާނޫނު އަސާސީ ތަސައްވުރު ކޮށްފަވާ ކަންތަކެއް ނޫން. މި ސަރުކާރު އައިފަހުން ނާގާބިލުކަމުން ގޮސް އިރުއަރާ އޮއްސޭ ކޮންމެ ދުވަހަކީ އަޅުގަނޑުމެންނަށް ބިރުވެރި ނާމާން ދުވަހަކަށް ވަނީ. އެހެންޏާ ކޮންމެސް ގޮތެއް މިންވަރުވެގެން ގޮސް ފެނުގެ ޚިދުމަތް ވެސް ކެނޑޭ، ފެނަށް އެބަ ޖެހޭ، އެހެންޏާ ކަރަންޓަށް އެބަ ޖެހޭ، އެހެންޏާ ކޮންމެސް ރައްޔިތަކު، މި ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ހަތް އުޑު މައްޗަށް ނަގާހާ ވަރު މި ކުރާނަމަ، މެދު އުޑުގަ ފިޔަޖަހާ މިންވަރު ކުރާނަމަ، އެހެން ނަމަވެސް އަޅުގަނޑު މި ފެންނަނީ ކޮންމެ ދުވަހަކު އިރު އަރާ އޮއްސޭއިރު މީހުން ސިއްސައިން ދާ ކަހަލަ ބިރުވެރި ހަބަރެއް. ކޮންމެސް ޒުވާނަކު މަރާލާފަ، އަދި އެހެން ނަމަވެސް އެ މީހަކާ މެދުގަ، އެ މަރާ، އެ މުޖުރިމާ މެދުގަ ފިޔަވަޅެއް އެޅޭތަނެއް ނުފެނޭ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވަމުން ދިޔަ ކޮންމެ ދުވަހަކީ އަޅުގަނޑުމެންގެ ހަށިފުރާނާގެ ރައްކާތެރިކަން ގެއްލިގެން ދާ ދުވަހެއް. ދިވެއްސަކަށް ވީތީ އަޅުގަނޑުމެން ބިރުގަންނަ ހިސާބަށް ގޮއްސަ މިވަނީ. ދިވެއްސަކަށް ވީތީ ފަޚުރެއް ނޫން މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭ ރައްޔިތުން ވަނީ. ދިވެއްސަކަށް ވީތީ ބިރުގަންނަނީ. ހަށިފުރާނާގެ ރައްކާތެރިކަން ގެއްލިފަ ވާތީ. މިއިން ކަމަކާމެދު ދައުލަތުން އަޅާނުލާތީ. މިއިން ކަމެއް ބެލުމަށް ނޫޅޭތީވެ. އެޗްއާރްސީއެމް މިއަދު ނެރުނު ބަޔާނުގަ ރާއްޖެއަކީ ފުރިހަމަ އިންސާނީ ހައްގުތައް ނަގަހައްޓާ ޤައުމަކަށް ހެދުމުގެ ބުރަ ޒިންމާ އުފުލާ މުހިއްމު އެއް ފަރާތަކީ ރައްޔިތުންގެ މަޖިލީސް ކަމަށް ބުނެފައި. މިގޮތުން ހައްގުތަކަށް އިޙުތިރާމް ކުރާ ޤައުމަކަށް ހެދުމަށާ ސުލްހަ މަސަލަސްކަން ޤާއިމްވެ ތަރައްގީވެ ކުރިއަރާފައިވާ ޤައުމަކަށް ހެދުމަށްޓަކާ ބޭނުންވާ މުހިއްމު ޤާނޫނުތައް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްދެއްވަން ޖެހޭކަން ބުނެފައި. ޤާނޫނުތައް ނެތިގެންތޯ އަޅުގަނޑުމެން ތެރޭގަ އިންސާނީ ހައްގުތައް ގެއްލިފަ މިވަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގާނޫނުތައް ނެތިގެނެއް ނޫން. ހަމައެކަނި އަޅުގަނޑުމެން މި ސިޔާސީ އަދި އެއްވެ އުޅުމުގެ މިނިވަންކަމަށް އަޅުގަނޑުމެންނަށް ގާނޫނުތަކުން ލިބިދީފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ކަމުގަވެސް މިހާރު ކޮންމެސް ދަތިތަކެއް ހުރޭ. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މަދަނީ މައްސަލަތަކަށް ބަލާއިރު، ހާއްސަކޮށް މަސައްކަތްކުރާ މީހުންގެ ހައްގުތައް. ހާއްސަކޮށް މަސައްކަތްކުރާ މީހުންގެ ހައްގުތައް އަޅުގަނޑުމެންނަށް އެ ލިބެންވާ ގޮތަކަށް ނުލިބޭ. ރިސޯޓްތަކުގަ މަސައްކަތްކުރާނީ ބައެއްފަހަރު ހަމަ އަޅުގަނޑު ދެންނެވިދާނެ ބަންދެއްގަ މަސައްކަތްކުރާ ބައެއް ގޮތުގަ. މި ބައެއްފަހަރު އެބަ ބަލިވީމަ ކަނޑާލާ އެބަ. ކަނޑާލާފަ މުސާރައެއް ނުދޭ. އެހެންނަމަވެސް މީހަކު ބަލިވީތީވެ އެ ބައްޔެއްގެ ސަބަބުން ވަޒީފާއިން ވައްކެއް ނުކުރެވޭނެ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އެޗްއައިވީ އެއިޑްސް ޖެހިފަ ހުރި މީހަކު، އެމީހާއަށް އެޗްއައިވީ އެއިޑްސް ޖެހިފަ ހުރީމަކާ އެމީހާ ވަޒީފާއިން ވައްކެއް ނުކުރެވޭނެ. މީގެ އިތުރުން އަދި ހަމަ އެހެން ކަހަލަ ބަލިތަކުން އެބަހުރި ބައެއް ރިސޯޓުން އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ މިސާލަކަށް ހެޕަޓައިޓިސް ބީ ޖެހުނީމަ ހަމަ ގާތްގަނޑަކަށް 10، 12، 15 މީހުން އެއްކޮށް ވަކިކޮށްލާ އެބަހުރި. އަޅުގަނޑު ދަންނަވާކަށް ބޭނުމެއް ނޫން އެ ރިސޯޓުގެ ނަމެއް. އަޅުގަނޑު ރިސޯޓުގެ ނަން ވެސް އެނގޭ. އަޅުގަނޑަށް އަދި މި ވަޒީފާއިން ވަކިކޮށްލި ބޭފުޅުންގެ ނަންތައް ވެސް އެނގޭ. ގާތްގަނޑަކަށް ޖުމްލަކޮށް އަހަރެއްހާ ދުވަސް ވެގެން ދިޔައިރުގަ އެމީހުން ވަޒީފާއިން ކަނޑާލިކަމުގެ ޔަގީންކަން ނުވަތަ ލިޔުމަކުން ވެސް ނުދޭ. އެމީހުން ކައިރި ބުނީ ދެން ވަޒީފާއެއް ނާންނާނެ. އެހެންވީމަ މިހާ ފަސޭހަކޮށް އެބަ މި މަސައްކަތުގެ ކުރުމުގެ ނުވަތަ ވަޒީފާ އަދާ ކުރުމުގެ ހައްގު ނިގުޅާގަނެގެން އެބަ ދޭ. އޭގެ އިތުރުން މި ވަޒީފާގަ މަސައްކަތް ކުރާއިރުގަ ސްޓްރައިކެއް ކަހަލަ ކަމެއް ކޮށްފި ކަމަށް ވަންޏާ އެކަން ރާވާ އިސްކޮށް އުޅޭ މީހާ ބިރުދައްކާ އެބަ އެމީހާ ކަނޑާލާ ފޮނުވާލާ. ދެން ތިބި މީހުންނަށް ގަދަކަމުން އެނބުރި މަސައްކަތަށް ނުކުތުމަށް އެބަ އަންގާ. އެހެންވީމަ، މީވެސް އަޅުގަނޑުމެންނަށް މި ލިބެންޖެހޭ ހައްގެއް. އެއީ ހާއްސަކޮށް އަޅުގަނޑުމެންވެސް މި އައިއެލްއޯގެ ބައިވެރިވެފަވާ، ދިވެހިރާއްޖެއަކީ އައިއެލްއޯގެ ބައިވެރިވެފަވާ ގައުމަކަށް ވާތީވެ، އިންސާނީ ހައްގުތަކުގެ ތެރެއިން މަސައްކަތް ކުރުމުގެ ހައްގު ލިބިދޭން ޖެހޭ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ވަޒީފާ އަދާކުރާއިރުގަ އެމީހުންނަށް ބިރުދައްކާ، އެމީހުންނަށް ވަކި ގޮތަކަށް މަސައްކަތް ކުރަންޖެހޭ، އެމީހުންނަށް ލިބެންޖެހޭ އެލަވަންސްތަކެއް ނުލިބޭ. މިސާލަކަށް ދަންނަވާނަމަ، ރިސޯޓްތަކުގަ ސަރވިސް ޗާޖް. އެ ސަރވިސް ޗާޖް ނުލިބޭ ބައެއް ރިސޯޓްތައް އެބައުޅޭ. ނުވަތަ ސަރވިސް ޗާޖް 10 ޕަސެންޓުގެ ތެރެއިން އޭގެ ބައިކުޅަ ބައިވެސް މުވައްޒަފުންނަށް ލިބޭ ތަންތަން އެބައުޅޭ. މިނިމަމް ވޭޖް ނުވަތަ މި އެންމެ މަދުވެގެންވެސް އެ މީހަކަށް އޮންނަން ޖެހޭނެ މުސާރައެއް ނުލިބޭ. އަޅުގަނޑު މިއަދު މި ކިޔާ ވާހަކައަކީ އިންސާނީ ހައްގުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އެކްސްޕެޓްރިއޭޓް ނުވަތަ ބިދޭސީން އަޅުގަނޑުމެން މި ގެންގުޅެނީ ޖަނަވާރުން ގެންގުޅޭ ގޮތަށް. އަޅުގަނޑުމެންނަށް އިންސާނީ ހައްގު އެމީހުންނަށް ފޯރު ނުކޮށްދީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދިވެހިންނަށް އިންސާނީ ހައްގު ފޯރުކޮށް. އިންސާނަކަށް ވީތީވެ، އެ ބޭރު މީހާއަށްވެސް އެބަ ނިދާނެ ތަނެއް ދޭންޖެހޭ، ހަމައެއް މުސާރަ ދޭންޖެހޭ، އެމީހުންނަށް ކެވޭނެ ގޮތާ ފެންވެރޭނެ ގޮތް ހަދާދޭންޖެހޭ. އެހެންނަމަވެސް، އެމީހުން ގެނެސް އެމީހުންނަކަށް ބައެއް ފަހަރު މުސާރަ ނުދޭ، އަނެއް ބައި ފަހަރު އެމީހުން ނިދަން ގެންގުޅެނީ ހަމަ ޖަނަވާރު ވެސް ނިދަން ކަމުނުދާ ތަންތަނުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ރައިޓް ބޭސް ޕޮއިންޓް އޮފް ވިއު ނުވަތަ މި އިންސާނީ ހައްގުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ވަކި އިންސާނުންތަކަކަށް އެ ހައްގުތައް ނުދީ އަޅުގަނޑުމެން ދިވެހިންނަކަށް ވެސް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިން އެބަ ޖެހޭ އެ މަސައްކަތް ކުރަން، އިންސާނަކަށް ވީތީވެ، އެހެން އަނެއް އިންސާނާއަށް ހައްގު ހޯއްދީފަ އަޅުގަނޑުމެން ވެސް އެ ހައްގު ހޯދަން ނުކުންނަން. އިންތި، އަޅުމެން މީ ކުރިން ފާހަގަކުރި އެއް ނުކުތާ މި ހެޔޮ ވެރިކަމެއް އެބަ ޤާއިމްވެފަ އޮންނަން ޖެހޭ އިންސާނީ ހައްގުތައް ކަށަވަރުވެފަ އޮތުމަށްޓަކާ، ހެޔޮ ވެރިކަމެއްގެ ތެރެއިން ރައްޔިތުންނަށް އަސާސީ ހައްގުތައް ނުވަތަ އިންސާނީ ހައްގުތައް ފޯރުކޮށްދެވޭ ކަމަށް ޤަބޫލު ކުރެވޭތޯ؟ ޑިމޮކްރަސީއަކީ އަސްލު ހެޔޮ ވެރިކަން ކުރުމަށްޓަކާ އެކުލަވާލާފަ އޮންނަ ވައްތަރުގެ ނިޒާމެއް. ޑިމޮކްރަސީގެ ތެރޭ މި ހެޔޮ ވެރިކަމެއްގެ ތެރޭގަ މި އެބަ ހިމެނޭ. ރައްޔިތުން ކަންކަން އުނގެނުމުގެ ހައްގު، މައުލޫމާތު ލިބިގަތުމުގެ ހައްގު، އެކައުންޓަބަލް ކުރުމުގެ ހައްގު، މި ވެރިން އިންތިހާބުކޮށްގެން ހޮވުމުގެ ހައްގު، މިކަހަލަ އެތައް ކަންތައްތަކެއް. މި ހައްގުގެ ތެރެއިން އިންސާނީ ހައްގުތައް ކަށަވަރުވާން އޮތީ. އަޅުގަނޑުމެންގެ މިހާރުގެ މި ސަރުކާރު ފެށިގެން އައިގޮތް އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ރަނގަޅަށް އެނގިފަ. ރައްޔިތަކަށް ލިބޭ އެންމެ އަސާސީ އެއް ހައްގަކީ، އެންމެ އަސާސީ އެއް ފަންޑަމެންޓަލް ހައްގަކީ ވޯޓުލުމުގެ ހައްގު. އެހެންނަމަވެސް، މިދިޔަ ރިޔާސީ އިންތިޚާބު ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން އެންމެންނަށް އެނގިފަ މިއޮތީ. މުޅި ދުނިޔެ މިކަން ބޭޒާރުވެފަ މިވަނީ. އަލިފް ދާލު ތަންތަނުން މިކަމާ ބެހޭ ކަންބޮޑުވުމުގެ ރިޕޯޓުތައް ނެރެފަ. ހަމައެއާއެކުގަ ދޭދޭ ގައުމުތަކުން ވެސް މިކަމާ ބެހޭ ކަންބޮޑުވުންތަކުގެ ރިޕޯޓުތައް. އިންތިޚާބު ރާއްޖޭގެ ރައްޔިތުންގެ ވޯޓު ނިގުޅައިގަނެފައިވާ މިންވަރު އެއަށް އަރައިގަތުމަށް ރާއްޖޭގެ ކޯޓުތަކުން، ހާއްސަ ގޮތެއްގަ ސުޕްރީމް ކޯޓުން މަސައްކަތް ކުރި ގޮތް މިއޮތީ ވަރަށް ރަނގަޅަށް ރިޕޯޓުތަކުން ފެންނަން. އަދި ނިކަން ބައްލަވާ. އެންމެ ފަހުން މިދިޔަ ނޮވެމްބަރު މަހުގަ ނެރުނު ރިޕޯޓު، 2014 ނޮވެމްބަރު މަހުގަ މި International Foundation for Electoral System އުން ނެރުނު ރިޕޯޓު. ކޮންމެ ތިން ރައްޔިތަކުގެ ތެރެއިން އެއް ރައްޔިތަކީ މިދިޔަ ރިޔާސީ އިންތިޚާބުގެ ޕާލަމެންޓަރީ އިންތިޚާބުތަކުގައި ރިޝްވަތު ހުށަހެޅި ނޫނިޔާ ނެގި ނޫނިޔާ އެ މަންޒަރު ދެކެފަވާ މީހެއް ކަމަށް މި ބޮޑު ދިރާސާގަ މި ފާހަގަ މި ކުރަނީ މި ދެންނެވި ރިޕޯޓުގައި. ދެން ހަމަ އެއާއެކުގަ ރައްޔިތުންގެ މަޖިލީހަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އޮންނަ ތަން. ރައްޔިތުންގެ މަޖިލީހުގެ ކަންތައްތައް އޮތް ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ރައްޔިތުންގެ މަޖިލީހަށް އިންތިޚާބުވުމުގެ ކުރިން، އިންތިޚާބު ބޭއްވުމުގެ ކުރިން، ރައްޔިތުންގެ މަޖިލީހު އިންތިޚާބާ ބެހޭ ކޮމިޝަނުގެ ރައީސާ ނާއިބު ރައީސް މަގާމު ނިގުޅައިގަތް ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ ސުޕްރީމް ކޯޓު. އެއާ ވިދިގެން މިހާރު އިއްޔެ، މިދިޔަ އިއްޔެ ނޫން އިހަށް ދުވަހުގަ އައިޕީޔޫ ނެރުނު ރިޕޯޓެއް އެބައިން ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީސް އޮތް ހާލަތު. އައިޕީޔޫ ނެރުނު ރިޕޯޓުގަ މި ފާހަގަކުރަނީ އެފްރިކާޔާ އޭޝިޔާގެ މި ބައްރުތަކުގައި މިނިވަންކަމާއެކުގަ މަސައްކަތް ނުކުރެވޭ ރައްޔިތުންގެ މަޖިލީސްތައް މި އެންމެ ބޮޑަށް މި އޮތީ. އެންމެ ބިރުވެރި މާހައުލެއްގަ މަސައްކަތް ކުރާ ރައްޔިތުންގެ މަޖިލީސް މި އޮތީ އެފްރިކާޔާ އޭޝިޔާގެ މި ބައްރުގަ. އޭގެ ތެރެއިން 34% މި ހިއްސާ މިކުރަނީ ދިވެހިރާއްޖެ ކަމަށް. މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަކީ ބިރުވެރިކަމުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީސް މަސައްކަތް ކުރާ 34 ވަނަ މި ދެންނެވި އިންތިގިސް މަޖިލީސް މެމްބަރަކަށް ވުމާއެކުގަ މަޖިލީހުގެ ތެރެއިން އެކަށީގެންވާ މަސައްކަތްތަކެއް މިހާރު ކުރެވޭ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މަޖިލީސް މި ފެނިގެންދާ ވަރަށް ބޮޑަށް ސަރުކާރަށް ސަނާ ކިޔާ މަޖިލީހެއް ގޮތުގަ އެކަށީގެންވާ މަސައްކަތްތަކެއް މަޖިލީސް މެދުވެރިކޮށް ކުރެވޭ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ؟ ރައްޔިތުންގެ މަޖިލީހުގެ އިދިކޮޅު ޕާޓީ ގޮތުގަ އެމްޑީޕީ މިކަމުގައި އެބަ މަސައްކަތް ކުރޭ. އަޅުގަނޑުމެންގެ އަދަދު ވަރަށް މަދު. ރައްޔިތުންގެ މަޖިލީހުގެ ކަން ދިމާވި ކުރި ގޮތުން މި ދެންނެވި އިންތިޚާބުތަކަށް އެ ހެދި ގޮތްތަކުގެ ތެރެއިން ގޮސް. އެހެންނަމަވެސް ސަރުކާރު މިއޮތީ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް ނަގާފަ. ސަރުކާރު މެޖޯރިޓީ ނަންގަވައިގެން ތިއްބަވައިގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތެއް ނުކުރެވޭ. މިހާރު ދިވެހިރާއްޖެ މި ފެންނަނީ ތިން ބާރު އެއްވެފަވާތަން އަޅުގަނޑުމެން ފެންނަނީ. ސަރުކާރާ، ކޯޓުތަކާ އަދި ރައްޔިތުންގެ މަޖިލީސް ވެސް. އަޅުގަނޑުމެން އެންމެންގެ އިމްޕްރެޝަނަކީ ކޯޓުތަކަކީ ވެސް ސަރުކާރަށް ބަޔަސްވާ ތަނެއްގެ ގޮތުގަ. ހަމައެއާއެކު ރައްޔިތުން މަޖިލީސް އެ ބޭފުޅުންނަށް. އެހެންވީމަ، މިހާރަކު ނެތް ސަރުކާރު ހިންގާ އެއްވެސް ކަމެއް ބެލޭނެ ގޮތެއް، އެކައުންޓަބަލް ކުރެވޭނެ ގޮތެއް ރައްޔިތުންގެ މަޖިލީސްގެ ތެރެއިން. އޭގެ މިސާލެއްގެ ގޮތުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އޮޑިޓާ ޖެނެރަލް ވަކި ކުރެވިގެން އެދިޔަ ގޮތް އެއޮތީ ފެންނަން. ސަރުކާރުގެ ވަޒީރެއްގެ ކޮރަޕްޝަން މައްސަލައެއްގެ ރިޕޯޓް ނެރުމާއެކު ގާނޫނު އަސާސީއާ ޚިލާފަށް. ދެން އަނެއްކާ ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު އެ ކުރާ އަނެއް މަސައްކަތަކީ ރައްޔިތުންނަށް ލިބޭ އަސާސީ ހައްގުތައް ނިގުޅައިގަތުމަށްޓަކާ ހަނުހުރުމުގެ ހައްގާ އަދި ހަމައެއާއެކުގަ ގާނޫނީ ވަކީލު ބޭނުންކުރުމުގެ ހައްގު ހަނިކުރެވިގެން ދާތަން މި ފެންނަ މިދަނީ. މިކަހަލަ އެތައް ކަމެއް ވެގެން ދާއިރު ރައްޔިތުންގެ މަޖިލިސް ހަނު ހުންނަތަން މިދަނީ، ނޫނިއްޔާ އެކަންތައްތައް ކުރަމުން ދާތަން މި ފެންނަނީ ސަރުކާރަށް ނިސްބަތްވާ ފަރާތްތަކުން. އެހެންވީމަ، މިގޮތަށް ތިން ބާރު އެއްވީމަ މި ފެންނަ ނަތީޖާ އަޅުގަނޑު މި ފެންނަނީ. އޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ރައްޔިތަކަށް އަޅުގަނޑު އަބަދުވެސް ދަންނަ ކުރަންޖެހޭ ރައްޔިތަކަށް ވާންޖެހޭ ވައުދެއްވެސް ނޯވޭ، އެ ވައުދު ފުއްދާކަށް ވެސް ނުޖެހޭ. އެހެން ވެގެނެއް ނޫންތޯ މިއަދަކީ ދިވެހިރާއްޖޭގެ މަސްވެރިންގެ ދުވަސް. މަސްވެރިންނަށް މި ސަރުކާރުން ވައުދެއް ވެފަ ނުވޭތޯ؟ ކޮބާތޯ އެ ވައުދަކީ؟ ކޮންމެ މަސްވެރިޔަކަށް އެބޭފުޅުންގެ ދެން ވައުދުވެވަޑައިގެން 10,000 ރުފިޔާ ބެޔަސް ނުބެޔަސް، މަޝްހޫރު ބެޔަސް ނުބެޔަސް، މި ސްލޯގަން ހިފައިގެން ނުކުމެ ދެން ބުނި 10,000 ރުފިޔާ. މިއަދަކީ މަސްވެރިންގެ ދުވަސް. މަސްވެރިންގެ ތެރެއިން އެންމެ މަސްވެރިޔަކަށް ވެސް މި 10,000 ރުފިޔާ ލިބިފަވޭތޯ މަސްވެރިން ގޭގަ ތިއްބަވައިގެން މި ޓީވީ ޕްރޮގްރާމް ބައްލަވަމުން ނިކަން ވިސްނާ ބައްލަވާ. ވައުދު ފުއްދަން ނުޖެހޭ ކަމީ މިބޭފުޅުން ޖަވާބުދާރީ ކުރުވާނެ ފަރާތެއް ނެތް. މި ސަރުކާރު ޖަވާބުދާރީ ކުރާނެ ރައްޔިތުންގެ މަޖިލީހެއް ނެތް. އެއްވެސް ތަނެއް ނެތް. އިނގޭތޯ؟ މިހާރު މިއޮއްގެން އެކި އެކި މިނިވަން މުއައްސަސާތަކަށް މި ބޭފުޅުންގެ ބޭނުންވާ ބޭބޭފުޅުން މި ލަނީ. އިނގޭތޯ؟ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް މި ލެއްވީ ކޮން ބޭފުޅެއްތޯ؟ ޓޫރިޒަމް މިނިސްޓަރުގެ ރިޕޯޓު ނެރުމާ ގުޅިގެން އަދި އެ ރިޕޯޓުގަ ފާހަގަ ކުރެވިފައިވާ ބޭފުޅެއްގެ ބޭބެ، އެ ރިޕޯޓުގަ މި ކޮރަޕްޝަންގެ އިންވޯލްވް ވާކަމަށް ތުހުމަތު ކޮށްފައިވާ ބޭފުޅެއްގެ ބޭބެ އޮޑިޓަރ ޖެނެރަލް ކަމެއް މި ލެއްވި. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ އިމްޕިއުނިޓީއަކީ އެކްސިޑެންޓަކުން ވާ ކަމެއް ނޫނޭ، އެ ޑިޒައިން ކުރެވިގެން ވާ ކަމެކޭ. އެ ޑިޒައިންއަށް މި ހުރިހާ ކަމެއް ބައްޓަން ވެގެން ދާތަން މި ފެންނަނީ. އޭގެ ސަބަބުން މި ހުރިހާ ގެއްލުމެއް މިވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން. އެހެންވެގެން މަސްވެރިންގެ ދުވަހުގަ މިއަދު މި މަސްވެރިންގެ ދުވަސް ފާހަގަކުރެވިގެން ދާއިރުގަ ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް އެބޭފުޅުން އެ ވައުދުވީ ވައުދުގެ ޒައްރެއްގެ މިންވަރުވެސް ފުއްދާފަ ނެތި، ނުފުއްދިޔަސް ޖަވާބުދާރީ ކުރެވޭނެ ގޮތެއް ނެތި. މި އިންތި ފާހަގަކުރެއްވީ ތިން ބާރު އެއްވެފަ އޮތުމުން ކަމަށް މައިގަނޑު ގޮތެއްގަ މައްސަލަތަކެއް މި ނުކުންނަނީ. އަޅުމެންނަށް މިހާރު ހިއުމަން ރައިޓްސް ކޮމިޝަން އެކުލެވިގެންވާ ގޮތަށް ބަލާއިރުގަސް، ނަންތަކެއް ހުށައެޅުމުން ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް ފޮނުވައިގެން ފާސް ކުރެވެނީ. ނަމަވެސް، ފަހުން މިގެނުނު އިސްލާހުގަ ވާގޮތުން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ރައީސާ ނައިބް ރައީސަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ ދެ ބޭފުޅުން ގޮތުގަ ބަދަލުވެގެން މިދިޔައީ. އެއީ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ގެނައި އިސްލާހު އަޅުގަނޑު ހަނދާންވާ ގޮތުން ނަމަ، ދާދި ފަހުން ގެނެވުނު އިސްލާހު ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ޤާނޫނަށް. މިގޮތަށް ގާނޫނުތަކަށް ބަދަލު ގެނެސް ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ވަރަށް ބޮޑަށް ސަރުކާރުގެ ބައެއް ގޮތުގަ މިހާރު ބަދަލުވެގެން ދާއިރުގަ، ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އެންމެ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިގެން ދާކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ އަހަރު ދުވަހުގެ ތެރޭގަ މިދިޔަ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ، ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އެންމެ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިފަކަށް ނެތް. އަދި ކުރިއަށް އޮތްތަނުގަ އެކަން ކުރަން އުނދަގޫވެގެން ދާނެ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ މިއަދު މީ މަސްވެރިންގެ ދުވަސް. އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ މަސްވެރިންނަށް މިއަދުގެ މި މަސްވެރިންގެ ދުވަހުގެ ތަހުނިޔާ ދަންނަވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކުރީގަ 1200 ރުފިޔާއަށް މިފްކޯއަށް މި މަސްކިރުމުގެ ލައިސަންސެއް މި ދޫކުރަނީ. މިހާރު އެ ލައިސަންސް ނެގެނީ 48,000 ރުފިޔާ މިފްކޯއަށް ދައްކާ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖިއްޔާ، މިހާ ބޮޑު އަދަދެއްގެ ލައިސަންސަށް ހެދީމަ، އޭގެ ސަބަބުން މަސްވެރިންނަށް މަސް ކިރާ ކަންތައް ކުރުން ވަރަށް ގިނަ ދަތިތަކެއް ވެގެންދޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެ ބޭސް ނުބޭސް އެ ދޭ 10,000 ރުފިޔާ، 10,000 ރުފިޔާ ދެވޭނެ ގޮތަކަށް ބަޖެޓުގަ އެކަން ކުރިޔަކަށް ނުދޭ. ދެން މިހާރު އަޅުގަނޑު ހަމަ މިއަދު އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުން، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އެއް މައިގަނޑު އެއް އަސާސަކަށް ވާނެ ރައިޓް ބޭސް އެޕްރޯޗަކުން ނުވަތަ ހިއުމަން ރައިޓްސް ބޭސް އެޕްރޯޗަކުން ދިވެހިންނަށް ހައްގުތައް ހޯދާ ދިނުމަށް މަސައްކަތް ކުރުމަށް. އަޅުގަނޑު ހައްގެއް ބުނާއިރުގަ އަޅުގަނޑު އެބަ ޖެހޭ މަސައްކަތް ކުރާ މީހުން ވެސް، މަސައްކަތް ކުރާ މީހުން އަޅުގަނޑު ދިވެހި ރައްޔިތުން ވެސް އެބަ ޖެހޭ އެ ހައްގުތައް ހޯދަން ނުކުންނަން. އަޅުގަނޑުމެން ހިއުމަން ރައިޓްސް ބޭސް ދެ އެންގަލަކު މި ނަގަނީ. އެންގަލަކީ އަޅުގަނޑު މި ބުނަނީ މިވެނި ކަމެއް ކޮށްދޭނަމޭ. މިވެނި ކަންތައްތަކެއް ފުއްދާދޭނަމޭ. ބޯހިޔާވަހިކަން ހޯއްދޭނަމޭ. ފެނާ ނަރުދަމާގެ ނިޒާމް ފޯރުކޮށްދޭނަމޭ. އެ ހައްގުތައް އަޅުގަނޑުމެން ހޯދަން ނުނުކުންނަ ކަމަށް ވަންޏާ އެ ދެބައި ބެލެންސެއް ނުވާނެ. އެ ދެބައި ބެލެންސް ވެގެން އިންސާނީ ހައްގު ހޯދުމުގެ ފުރިހަމަކަން މި އަންނަނީ. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ހައްގުތައް ހޯދަން މަސައްކަތް ކުރަން، އެ ހައްގުތައް ހޯދަން އަޑު އުފުލަން ޖެހޭ. އެ ހައްގުތައް ހޯދުމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ރަށްރަށުގެ މި ހަމަ ކައުންސިލާ ވެސް ވާހަކަ ދެއްކި އަދި ކައުންސިލް ދޮރަށް އެއްވެ މިކަމަށް އިހުތިޖާޖް ކުރަން ޖެހޭ. ނުކުރެވޭ ކަމަށް ވަންޏާ ފެނާ ނަރުދަމާއެއް ވެސް ނޭޅޭނެ، ބޯހިޔާވަހިކަމެއް ވެސް ނުލިބޭނެ، އަދި ދަނޑުވެރިންނަށް ސަބްސިޑީއެއް ވެސް ނުލިބޭނެ، މަސްވެރިންނަށް ބޭސް ނުބޭސް 10,000 ރުފިޔާ ވެސް ނުލިބޭނެ، އަދި މި އަނެއް ފެމިލީ ޑޮކްޓަރެއް ވެސް ނުލިބޭނެ، އަދި މިހެން ގޮސް ސަރުކާރު ވެފަ ވައުދުތައް ފުއްދާ ދޭނީ އަޅުގަނޑުމެން ވެސް އެ ހައްގުތައް ހޯދުމަށް ނުކުމެ މަސައްކަތް ކުރީ. އިންތި، އަޅުމެން މި ވާހަކަތައް ދައްކާއިރު ހުރިހާ ހައްގެއް ކަހަލަ ގޮތަކަށް މި ފާހަގަކުރަނީ. އަޅުމެން އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ހައްގެއް ލިބިގެން ނުދޭ. އަސާސީ ހައްގުތަކުގެ ތެރެއިން އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ހައްގު ވެސް އެބަ ލިބިދޭން ޖެހޭ. އެ ހައްގު ލިބިގެން ނުދާ ވާހަކަ މި ދެކެވެނީ. އިޖްތިމާޢީ ރައްކާތެރިކަން ނެތް ވާހަކަ އަޅުމެންނަށް މި ދެކެވެނީ. މި ހުރިހާ ކަމެއްގެ ހައްލަކީ ކޮބައިތޯ؟ އެމްޑީޕީން ފާހަގަކުރޭ މިހާރު މިއޮތް ވެރިކަން ހާއްސަކޮށް ސަރުކާރު ހިންގުމަށްޓަކާ ވަރަށް ބޮޑަށް ނުކުޅެދިފައިވާ ކަމަށް، ސަރުކާރު ބަދަލު ކުރަން ޖެހޭ ކަމަށް. އެއީތޯ މިކަމަށް އޮތް ހައްލަކީ؟ ނުވަތަ އަޅުމެންނަށް ގެނެވޭނެ އިތުރު ބަދަލުތަކެއް އެބަ ހުރިތޯ؟ ޝައްކެއް ނެތް، އަޅުގަނޑުމެން އަބަދުވެސް މި ދައްކަނީ މި ސަރުކާރު އައިގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތޭ. ރައްޔިތުންގެ ޕޮޕިއުލާ ވޯޓަކުން ނޫން ހަގީގަތުގަ ސަރުކާރު އައިސް ވަނީ. މީގެ ތެރެއަށް ސުޕްރީމް ކޯޓު އިންޓަފިއާ ވެގެން އެކަމުގެ ފާޑުކިޔުންތައް މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވެސް އަދި މުޅި ދުނިޔެއިން ފާޑުކިޔުންތައް އެއޮތީ. އެހެންވީމަ، ޕޮޕިއުލާ ވޯޓު ނޫން ގޮތަށް އަންނަ ސަރުކާރުތަކުން އެނގިވަޑައިގަންނާނެ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ހުންނެވި ޢަބްދުﷲ ޔާމީނަކީ އެމަނިކުފާނަށް ލިބިވަޑައިގަތީ ހަމައެކަނި 50% ވޯޓް. އޭގެ ފަހުން އެހެން ބަޔަކާ ބައިތު ހިފައިގެން ގޮސް ސުޕްރީމް ކޯޓުން އިންތިޚާބުތަކެއް، ޞައްޙަ އިންތިޚާބުތަކެއް ބާތިލް ކުރަމުން، ކެންސަލް ކުރަމުން، އެންމެ ފުލުހަކު ނުކުމެ ވެސް އިންތިޚާބުތައް ހުއްޓުވަމުން ގޮސް މި ބޭފުޅުން އުޅުއްވަމުން ވަޑައިގަތީ މި ވެރިކަމަށް. އެހެންވީމަ، މި ވަރަށް ސާފު ނޫން ގޮތަކަށް ވެރިކަމަށް މި ވަޑައިގެންފަ މި ވަނީ. އޭގެ ސަބަބުން ވަރަށް ނުބައި ނަތީޖާތަކެއް އެބަ ފެނޭ. އެހެން ވެގެން ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ފެންނަނީ، އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން އެބަ އެނގޭ މި ރާއްޖޭގަ މިހާރު ކަންތައްތައް މި ގޮތަށް. އެއްބަޔަކީ 30 ދިގު އަހަރުގެ ވެރިކަން، އެ މުޅިން އެހެން ޒާތެއްގެ ވެރިކަން. އެ ވެރިކަން ނިސްބަތްވެވަޑައިގެން ބޭފުޅުން. ދެން އަނެއް ވައްތަރަކީ މި ޑިމޮކްރެސީ ރާއްޖެ މިހާރު މި ދެކޭ ގާނޫނު އަސާސީގެ އެ ފިކުރާއެކުގަ ނުކުމެގެން އުޅޭ އަޑު، ވޮއިސް. އެ ވޮއިސްއަކީ އަޅުގަނޑުމެން އެމްޑީޕީ. އެހެންވީމަ، މިހާރު މިވާ ގޮތަކީ މި ސަރުކާރުގެ އަތްމައްޗަށް ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއެއް ލިބުނީމާ، މި ފަންޑަމެންޓަލް ރައިޓްސްތަކެއް މާނަ ކުރަން، އިންޓަޕްރީޓް ކުރަން، މިކަހަލަ އޮޓޮކްރެޓިންސްގެ އަތްމައްޗަށް ދިޔައިމަ ދެން ވާގޮތް އެ ވަނީ. އެހެންވީމަ، ޚިޔާލުފާޅު ކުރާއިރުގަ ވެސް ސުލްހަވެރި މުޒާހަރާތައް ހުއްޓުވާނެ މި ބޭފުޅުން. ރޭގަ މި ސޯސަންމަގު ކަންމަތީގެ ބޭއްވި ޒުވާނުންތަކެއް މި ރާއްޖޭގެ ހަށިފުރާނަ ރައްކާތެރިކަން ގެއްލިފަވާތީ، އަމާން އަމާންކަން ގެއްލިފަވާތީ، ބޯފެން ނުލިބޭތީ ކުރި މުޒާހަރާގެ ތެރެއަށް ވެސް ކަން ވީ ގޮތް އެބަ އެނގޭ. އެހެން ބަޔަކު އައިސް ހުރަސް އެޅިއިރުގަސް މިކަން ހުއްޓުވޭނެ ގޮތެއް ވެސް ނުވި. އެތައް ބަޔަކަށް އަނިޔާވެގެން ގޮއްސި. ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ހިންގާ އެހެން ސިޔާސީ ހަރަކާތްތަކަށް ވެސް އެބަ ހުރަސްއަޅަމުންދޭ. އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުގެ އަޑު ކަނޑުވާލުމަށްޓަކާ ބިރުދައްކަމުން އެބަދޭ، މަރުގެ އިންޒާރުތައް އެބަދޭ. އަދި ހަމައެއާއެކުގެ ނޫސްވެރިންގެ އަޑު ކަނޑުވާލުމަށްޓަކާ އިންޒާރާ ބިރާ ހުޅުޖެހުމާ މެރުމަށް ދޭ ހަމަލާތައް އެބަހުރި. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ވަނީނަމަ އެމީހަކަށް މަރުގެ ހަމަލާތައް އެބަދޭ. އަޅުގަނޑު އަދިވެސް ކުޑަކުޑަ މިސާލެއް ހަމަ ދަންނަވާލަމުން މީގެ ކުރީގަ އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ މަޖިލީހުގެ ފޭދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަލްހާން ފަހުމީ. އަލްހާން ފަހުމީއަށް މަރުގެ ހަމަލާ ދީ، އެބޭފުޅާ ނުކުޅެދޭ ބޭފުޅަކަށް ހަދާފައި ވަނީ. އެބޭފުޅާގެ މި މައްސަލާގަ މި ކަން ހިނގީ ވަރަށް ގިނަ ބައެއްގެ ކުރިމަތީގަ، ކެފޭގެ ކުރިމަތީގަ. މި އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުން ދާހެން މި އެއްގޮތަށް ކޮންސްޕިރަސީއެއް ގޮތުގަ ދިޔަ ކަމެއް ނޫން. އެންމެންގެ ކުރިމަތީގަ ހިނގި ކަމެއް. އެހެންނަމަވެސް މި މައްސަލާގަ ނިކަން ބައްލަވާ. މި މައްސަލަޔާ ގުޅިގެން ހައްޔަރެއްގަ ވާ މީހަކު މިއަދަކު ނެތޭ. މި މައްސަލަޔާ ގުޅިގެން ދައުވާއެއް އުފުލިފަވާ މީހަކު ނެތޭ. އަލްހާން ފަހުމީ ނުކުޅެދޭ ހާލަތުގަ. އިނގޭތޯ؟ ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ އަވަހާރަ ކޮށްލި މައްސަލާވެސް އަސްލު ހަގީގީ ގާތިލުން އަދިވެސް ހޯއްދެވުމަކަށް ނޫޅޭ. އަޅުގަނޑުމެންނަށް ދެމުންދާ މަރުގެ އިންޒާރުތައް ބެލުމެއް ނެތް މި ސަރުކާރު. ރިޕޯޓަރުން މި ރާއްޖެ ޓީވީގަ ހުޅުޖެހި މައްސަލަ އެނގިވަޑައިގަންނަވާނެ. މި ރާއްޖެ ޓީވީގެ އަސްވާޑަށް ދިން މަރުގެ ހަމަލާ އެނގިވަޑައިގަންނާނެ. މި މައްސަލަތަކާ ވެގެން ސަރުކާރު ދައުލަތުން އުޅުއްވާ ތަނެއް ނުފެނޭ. އަދަބެއް ދެވޭ ތަނެއް ނުފެނޭ. އެންމެންގެ ކުރިމަތީ ކަހަލަ ގޮތަކަށް މިކަން ހިނގާ މިދަނީ. އިނގޭތޯ؟ އެހެން ވެގެން ނޫންތޯ ބައިނަލްއަގުވާމީ ގޮތުން އިންސާނީ ހައްގުތަކާ ގުޅުން ހުރި ޖަމާއަތް ޖަމިއްޔާތައް މި މިސާލަކަށް ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް، އެއީ ނޫސްވެރިންނާ ބެހޭ ބައިނަލްއަގުވާމީ ޖަމާއަތް. ރާއްޖެ އެމްޑީޕީ ސަރުކާރު އޮތްއިރު އެތައް ދަރަޖައެއް، 50 ދަރަޖައެއް މައްޗަށް އުފުއްލާފަ ވާއިރުގަ އެމްޑީޕީ ސަރުކާރު ވައްޓާލުމަށް ފަހުގަ ބަޣާވާތު ސަރުކާރާ އަދި މި ސަރުކާރު އައި ފަހުން މި ދެންނެވި ރިޕޯޓާސް ވިތައުޓް ބޯޑާސްގެ ޕްރެސް އިންޑެކްސްގަ 30 ދަރަޖަ ދަށަށް ވައްޓާލާފަ މި ރާއްޖެ. ރާއްޖޭގެ ނޫސްވެރިންނަށް ޚިޔާލު ފާޅުކުރުން މިނިވަންކަން ނެތިފަވާތީވެ، ބިރުވެރިކަން އޮންނާތީވެ، ހަމަލާތައް ނުބަލާތީވެ، މިނިވަން ނޫހުގެ ރިޕޯޓަރު ވަގަށް ނަގާފަވާތީ، އެތަނަށް ކަތިވަޅި ޖަހާތީވެ، މި މައްސަލަ ނުބެލޭތީވެ، މިދެންނެވި ކަހަލަ ކަންތައްތަކާ ހުރެގެން އެތައް ދަރަޖައެއް ރާއްޖެ ދަށަށް. އަދި ހަމައެއާއެކުގަ ބައިނަލްއަގްވާމީ އެންމެ ޝަރަފްވެރި، އެންމެ ގިނަ މީހުން މަގްބޫލް ނޫނިއްޔާ ގަދަރު ކުރާ އަމްނެސްޓީ އިންޓަނޭޝަނަލްގެ ރިޕޯޓްސްތަކަށް ވެސް ބައްލަވާ. މި ރާއްޖެ މިހާރު ގޮއްސަ ވަނީ، އެމީހުން ޑިސްކްރައިބް ކުރާ ގޮތުގައި the old pattern of repression and injustices reinstated. އިނގޭތޯ އެބޭފުޅުންގެ ރިޕޯޓްތައް. އެންމެ ކުރީ ޒަމާނުގަ އޮތް ރިޕްރެޝަންއާ ނާއިންސާފުތައް އަލުން މި ރާއްޖެއިން އިޔާދަވެއްޖެ ކަމަށް. ހަމަ އެއާއެކުގަ އެމީހުންގެ ރިޕޯޓް، ފަހުގެ އެއް ރިޕޯޓުގައި މި ފާހަގަކުރަނީ މި ރާއްޖޭގެ ހިއުމަން ރައިޓްސް ކްރައިސިސްއެއް ކަމަށް މި އޮތީ. އަދި މިކަންކަން ނުބަލާ، މިކަންކަމަށް ޒިންމާވާ ފަރާތްތަކާ މެދުގަ ފިޔަވަޅު ނާޅާ، މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕްރޮސެސްގެ އެއްވެސް މާނައެއް ނެތްކަމަށް، މިކަމެއް ނުހިނގާނެ ކަމަށް، މިދެންނެވި އިންސާނީ ހައްގުތަކަށް އަރައިގެން އަރައިގަތުމަށް އެޑްރެސް ކުރެވިގެން މިކަންކަމަށް އިންސާފު ނުހޯދާދީ މި ރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕްރޮސެސްއަށް އޮތް ބޮޑު ގެއްލުމެއް ކަމަށް އަދި އެކަން ނުހިނގާނެ ކަމުގެ ބިރު އެބައޮތް ކަމަށް އަމްނެސްޓީ އިންޓަނޭޝަނަލް. އެހެންވީމަ، ދުނިޔޭގެ އިންސާނީ ހައްގުތަކާ ގުޅުންހުރި ހުރިހާ ބޮޑެތި ޖަމިއްޔާ ޖަމާއަތްތަކުންނާ އަލިފްދާލު ތަންތަނުން މި ފާޅުކުރަނީ މި ވާހަކަތައް. މި ރާއްޖޭގެ އިންސާނީ ގާނޫނު އަސާސީ ކަށަވަރުކޮށްދީފަ އިންސާނީ ހައްގުތަކާ ފަންޑަމެންޓަލް ރައިޓްސްތައް މި ފްރީޑަމްސްތަކަށް އެބަ އަރައިގަންނަކަން ކޮންމެ ދުވަހަކީ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިކަންތައް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ވެސް މި ހައްގުތައް ނިގުޅައިގަތުމަށް މަސައްކަތް ކުރާތަން މި ސަރުކާރު އޮވެގެން އަޅުގަނޑުމެން މި ފެންނަނީ އަލުން އަނބުރާ މި ރާއްޖެ ވަރަށް ބޮޑު ފަހަތަކަށް ގެންދިޔުމަށް މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ކޮންމެ ރެއަކުވެސް ޒުވާނުންތަކެއް އިސް ނަގައިގެން ސޯސަން މަގު މަޖީދިއްޔާ ސްކޫލް ސަރަހައްދުގަ އަންނަނީ މުޒާހަރާ ކުރަމުން. މިރޭގެ މުޒާހަރާ ފަށާފަވުމާއެކުގަ އަޅުމެން ބަލާލަނީ އެ މުޒާހަރާގެ ފަހުގެ މައުލޫމާތުތަކާ އެ ސަރަހައްދުގަ ހުރި އަޅުމެން ރިޕޯޓަރު އަޒްލިފާ އަބްދުﷲ މިވަގުތު އަޅުމެންނާ ގުޅާލަމުން. އަޒްލިފާ، ކިހިނެއްތޯ މުޒާހަރާ ޖުމްލަ ގޮތެއްގަ މިރޭ މި ކުރިއަށް ދަނީ؟ މުޒާހަރާ މިރޭ ތަންކޮޅެއް ލަހުން މި ފެށިފަ މިވަނީ ދިމާވި ކުޑަ ޓެކްނިކަލް މައްސަލަޔަކާ ގުޅިގެން އެ ރޭގަ މި މުޒާހަރާ މީގަ މި ބޭނުންކުރި ޕިކަޕްގަ މިވާ ސައުންޑްތައް ކޮންމެސް ވަރެއް ގެއްލުމެއް ލިބިފަވާތީ. އެހެންވެސް މި ތަންކޮޅެއް ލަސްވެ މިރޭ މި މުޒާހަރާ ފެށިފަ މި ވަނީ. ދެން ހަމަ ގިނަ އަދަދެއްގެ ހަމަ މީހުން މިތަނަށް ހަމަ މި ސަރަހައްދަށް އެއްވަމުން ދަނީ މުޒާހަރާ ފެށުމާ އެއްކޮށް. ކިހިނެއްތޯ ފުލުހުން އެބަ ހަރަކާތްތެރިވަމުން ދޭތޯ؟ މި ދެރޭގަސް ކުރީ ދެރޭގަސް ދިމާވި ފަދަ އެއްވެސް ވަރެއްގެ ކަމަކަށް ފުލުހުން ތައްޔާރުވޭތޯ؟ އާދެ، މި ހަމަ ގިނަ އަދަދެއްގެ ފުލުހުން މި ސަރަހައްދުގަ ހަރަކާތްތެރި ވަމުން ދަނީ ހަމަ. ޝުކުރިއްޔާ އަޒޫ. އަޅުމެން ކުރިޔަސް ގުޅާލަމުން ދާނަ، މުޒާހަރާގެ ފަހުގެ މައުލޫމާތުތައް ހޯދާލުމަށްޓަކާ. މީގެ ދެރޭ ކުރިން މުޒާހަރާތައް ފެށިގެން ކުރިއަށް ދާއިރު، ރޭގަސް މުޒާހަރާ ކުރަމުން ދަނިކޮށް ބަޔަކު މުޒާހަރާ ތެރެއަށް ވަދެގަނެ މިވަނީ މުޒާހަރާ ތެރޭގަ ހަމަނުޖެހުން ހިންގަން މަސައްކަތް ކޮށްފަ. އަދި އެކި ވަރުގެ އަނިޔާތައް ވަނީ ލިބިފަ. އޭގެ ތެރޭގަ ޕޮލިސް އޮފިސަރަކަށް އަނިޔާތަކެއް ލިބިފަކަން ފާހަގަކޮށްލަން ޖެހޭ. ފުރަތަމަ ރޭވެސް މުޒާހަރާ ކުރިއަށް ދަނިކޮށް މުޒާހަރާ ތެރެއަށް ބަޔަކު ވަދެގަނެ ހަމަނުޖެހުން ހިންގާފަ. ބާރީ، އަޅުމެން ކުރިން ދެއްކި ވާހަކަ އަޅު އިންތިޔާޒް އެ ސުވާލު ކޮށްލިން. މި އުއްމީދުގެ ހުޅުކޮޅު މިދަނީ އަނެއްކާވެސް ނިވެމުންނޭ. ކޮބާ ހެއްޔޭ ރައްޔިތުންނަށް އެޅޭނެ ފިޔަވަޅުތަކީ؟ ރައްޔިތުން މި ދަނޑިވަޅުގަ ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ރައްޔިތުންނަށް ހަމަ މިކަމަށް، މި ގޯސްކޮށް ހިނގަމުންދާ ކަންތައްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ، މި ސަރުކާރަށް ޒިންމާދާރު ކުރުމަށްޓަކާ ރައްޔިތުންގެ އަޑު އުފުލޭނެ. ރައްޔިތުން އެކަމާ އަޑު ނޫފުލޭ ކަމަށް ވަންޏާ ސަރުކާރަކުން އެކަމާ އަޅައެއް ނުލާނެ. އެހެންވީމަ އެ ރައްޔިތުންގެ ހައްގެއް އެ. އަޅުގަނޑު މިއަދު މި ދައްކަނީ އަނެއްކާވެސް ހައްގުގެ ވާހަކަ. އެ ހައްގުތައް ހޯދުމަށް ރައްޔިތުން ޖެހޭނެ ނުކުންނަން. ރައްޔިތުން ޖެހޭނެ މުއާމަލާތު ކުރެވެން. އެ މުއާމަލާތު ނުކުރެވޭ ކަމަށް ވަންޏާ އެ ރައްޔިތުންނަށް އެ ހައްގުތަކެއް ނުލިބޭނެ. ރައްޔިތުން އެ މަސައްކަތް ނުކުރާ ކަމަށް ވަންޏަކާ އެ ހައްގުތައް ހޯދާދޭން ދެވަނަ ފަރާތެއް ނާންނާނެ. އަޅުގަނޑުމެން ބައެއް ފަހަރު ހިތަށް އަރާ ނުވަތަ ބައެއް މީހުން ބުނާނެ އެހެން މީހަކު އެ ހައްގުތައް ހޯދާގެން. ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ހޯދަން މަސައްކަތް ކުރަން ޖެހޭނެ ދިވެހި ރައްޔިތުން. މި އިންތި އަޅުމެން މުޖްތަމަޢު ތެރޭގަ ވަރަށް ގަދަ ދެކޭ ވާހަކައެއް މި އިންސާފު ނުލިބޭ ވާހަކަ. އިންސާފު ލިބުމަކީ ކޮންމެ ރައްޔިތަކަށް ލިބިގެންވާ އަސާސީ ހައްގެއް. ބައެއް ފަހަރު ދެކެވޭ ވާހަކައެއް އަޅުގަނޑު ފުލުހުންގެ އިދާރާ މައްސަލައެއް ހުށަހަޅާފީމޭ. ނަމަވެސް އެ ކުރިއަށް ދާތަން ނުފެނެޔޭ. ފުލުހުން ބުނާނެ، ފުލުހުން ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް މައްސަލަ ފޮނުވާފީމޭ. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން އެ މައްސަލަ ކުރިއަށް ދާތަން އަޅުމެންނަކަށް ނުފެނޭ. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ބައެއް ފަހަރު ބުނާނެ، ކޯޓަށް މައްސަލަ ހުށަހަޅާފީމޭ. ކޯޓް ތެރޭގަ ތިން ހަތަރު އަހަރު ވާ ފަހުން ބައެއް މައްސަލަތަކުގެ ހުކުމް އެބަ އާދޭ. އަޅުމެންނަށް ރާއްޖޭގެ އަދުލު އިންސާފުގެ ނިޒާމު ތެރޭ މީ ހުރި ބައިގަނޑު މައްސަލަތަކެއް. މިހާ ބޮޑެތި މައްސަލަތައް އަޅުމެން ފާހަގަކުރޭ. އެގޮތުން ހަމަ އެއް މައްސަލައެއް، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކާ ގުޅޭ ގޮތުން ކުރެވުނު ތުހުމަތުގެ މައްޗަށް ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ދައުވާ ކުރުމަށް ފޮނުވި. ނަމަވެސް އެ ފައިލްއަށް ވީ ގޮތަކާއެކުގަ އެ މައްސަލަވެސް ވަނީ ގެއްލިފަ. މިފަދަ ކިތައް މައްސަލަ އަޅުމެންގެ އަދުލު އިންސާފުގެ ނިޒާމުގެ ތެރެއިން އެބަ ފާހަގަކުރެވިގެންދޭ. ކީއްވެގެންތޯ ރައްޔިތުންނަށް އަދުލު އިންސާފު ނުލިބިގެން މިއުޅެނީ؟ ރައްޔިތުންނަށް ހަމަ ތި ވިދާޅުވި ފަދައިން އެންމެ ބޮޑަށް އިހުސާސް ކުރެވޭ އެއްޗަކީ ރާއްޖޭގަ ރައްޔިތުންނަށް އަދުލު އިންސާފު ނުލިބޭކަން. އެއީ އެންމެ ބޮޑަށް ދިވެއްސަކަށް ވީތީވެ އިހުސާސް ކުރެވޭ އެއްކަންކަން. ބާރީ، އަޅުމެންނަށް ބެލުންތެރިންނާ ހިސާބަށް މަންޒަރުތައް ގެނެސްދޭއިރު ވެސް ބާރީއަށް ފެނިވަޑައިގަންނަވާނެ އަޅުމެން ދެންމެ މި ގެނެސްދިން މަންޒަރުތައް. ރޭގެ މުޒާހަރާގަ ހައްޔަރުކުރި ހުރިހާ ކުދިންނަކީ ވެސް 18 އަހަރުންގެ ދަށުގެ ކުޑަ ކުދިން ކަމަށް ވަނީ. އަދި އެ ފަރާތްތައް މިއަދު ދޫކޮށްލާފަވެސް ވޭ. ކިހިނެއްތޯ އަޅުމެން މުޖްތަމަޢު މި ފެންނަނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ ކީއްވެގެންތޯ ޤައުމު މިހާ ހިސާބަށް މިދަނީ؟ ޖުމްލަ ގޮތެއްގަ ކުށްކުށަށް ވެސް މި އަރާގަންނަނީ ކުޑަ ކުދިން ގޮތުގަ، 18 ނުވާ ކުޑަ ކުދިން ގޮތުގަ މި ފާހަގަކުރަނީ. ރޭގަ ހައްޔަރު ކުރެވުނު ފަސް ކުދިންނަކީ ވެސް ކުޑަ ކުދިން. މިރޭގަ އަދި އަޅުމެންނަށް ފަހުން މި މައުލޫމާތުތައް ލިބިގެން ދާނެ. ކިހިނެއްތޯ މި ވަނީ؟ އާދެ، ކުޑަކުދިން އަޅުގަނޑު ދެކޭ ގޮތުގަ ވެއްޖެ ކުޑަކުދިން ލައްވާ އެކަންތައް ކުރުވީމަ އެ ކުޑަކުދިން އަންނަނީ. ކޮން ފަރާތަކުންތޯ މި ކުރުވަނީ؟ އެކަން އަޅުގަނޑަށް ހީވަނީ އެކަން އެ ކުރުވަނީ ކޮންމެ ގޮތަކަސް މި މުޒާހަރާތައް ރޫޅާލަން ބޭނުންވާނެ ސަރުކާރު ފަރާތުން، ސަރުކާރު ފަރާތުން ބޭނުންވާ ކަމަށް ވާންޏާ ސަރުކާރު ފަރާތުން އެކަން އެ ކުރަނީ. އަޅުގަނޑު ހިޔެއްނުވޭ ކުޑަކުދިންނެއް މީގެ ތެރޭގަ ބައިވެރިވާން ބޭނުންވާނެ ހެނެއް. މި އިންތި އަޅުމެންނަށް މާދަމާ ރޭގަ އެމްޑީޕީގެ ޖަލްސާއެއް ކުރިއަށް ގެންދުމަށް މިވަނީ ނިންމާފަ ކާނިވާ ސަރަހައްދުގަ. ހާއްސަކޮށް ސަރުކާރުގެ އިސްތިއުފާ ގޮވާލާ މި ޖަލްސާ ކުރިއަށް ގެންދުމަށް ނިންމާފަ. ދެން ކިހިނެއްތޯ މިފަދަ މަންޒަރު ތަކުރާރު ވެދާނެތޯ މާދަމާ ރޭގެ ޖަލްސާގަވެސް؟ މިފަދަ މަންޒަރު ތަކުރާރު ވެއްޖެނަމަ ދެން ކަންތައްތައް ވެގެން ދާނެ މާދަމާ ރޭގަ ކިހާ ވަރަކަށް ތިބޭފުޅުން ތައްޔާރު ވެވޭތޯ؟ އަޅުގަނޑުމެންގެ މި ސިޔާސީ ހަރަކާތްތައް މި ހިންގަނީކީ އެއްގޮތަކަށްވެސް ބަޔަކު ދައްކާފާނެ ބިރަކަށް ނޫނިއްޔާ ކޮށްފާނެ ކަމަކަށެއް ނޫން. އަޅުގަނޑުމެން މި ކަންކަމުން މިކަހަލަ ބިރުތައް ގައުމުގަ ދެއްކުން ތާ އަބަދަށް ދެމިގެންދާ އެއްޗަކަށް ވެދާނެ ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އަންނަން އޮތް ދަރިން ދަރިފަސްކޮޅު ސަލާމަތް ކުރުމުގެ ބޭނުމުގަ ރަނގަޅު ހެޔޮ ވެރިކަމުގެ ނިޒާމެއް ޔަގީން ކޮށްދިނުމުގެ ބޭނުމުގަ ކުރާ މަސައްކަތް ސިޔާސީ މަސައްކަތްތަކީ. ސިޔާސީ ޕާޓީ ހެދީވެސް، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހޯދީވެސް، އަދި ޖަލްސާ ބޭއްވުމުގެ މިނިވަންކަން ވެސް މި ހޯދައި މި އުޅެނީ. އެހެންވީމަ، އެމްޑީޕީއަކީ ދެން އިތުރަކަށް މި އޮތްތަނަކުން ފަހަތަށް ދިޔުމަށް މަސައްކަތް ކުރާ ބައެއް ނޫން. ފަހަތަށް ޖެހޭނެ ދުވަހެއް ދެން ނާންނާނެ އަޅުގަނޑުމެން އެމްޑީޕީ. އެހެންވީމަ، އެމްޑީޕީގެ މި ޖަލްސާ ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ދާނެ. މިކަހަލަ އެންމެ ކަމެއް ނޫނެއްނޫންތޯ އެމްޑީޕީއަށް ދިމާވެގެން ދިޔަ، ހަމަ އަޅުގަނޑު ކުރިންވެސް އިޝާރާތް ކުރި ފަދަ އައްޑޫގެ ޖަލްސާ ތެރޭވެސް މީހުން ވަދެ ގަތީނުންތޯ؟ އަދި އޭގެ ކުރީގަވެސް ރައީސް މައުމޫނު އޮތްއިރުގަވެސް ކޮންކަހަލަ އަނިޔާތަކެއްތޯ ސިޔާސީ ހަރަކާތްތަކުގަ އުޅޭ ސިކުނޑިއަށް އެ ވިސްނުން ގެނައިމަވެސް އަދަބު ދޭ މިންވަރު ރާއްޖޭގެ ރައްޔިތުންނަށް. އެ ޒަމާނުން ފެށިގެން ފެށި މަސައްކަތެއް މި މަސައްކަތަކީ. އެހެންވީމަ މިހާ ހިސާބުން ފަހަތަކަށް ދިޔުމެއް ނެތް. ހަމަ ޔަގީންކަމާއެކުގަ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ މި ރާއްޖެ އިރާދަކުރެއްވިއްޔާ ބަދަލުވާނެ އަދި. އިނގޭތޯ؟ މި ބަދަލުވުމުގެ މަރުހަލާގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ އެނގޭ މީކީ ފަސޭހަ މަސައްކަތެއް ނޫންކަން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކުރަން ޖެހިފަ މި ވަނީ ކީއްޔޭ. ފަސޭހަވާނެތޯ 30 ދިގު އަހަރު ވަންދެން ހުދުމުހުތާރު ގޮށްމުށުގެ އަނިޔާވެރި ވެރިކަމެއް ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މި ދިވެހިރާއްޖޭގެ އޮތް ގޮތަކަށް ނޫންތޯ ބައެއް އަރަބި ގައުމުތަކުގެ ހާލަތު އޮތީ. އެ ގައުމުތައް ވެސް އުޅެނީ އަރާ ނުގަނެވިގެން. އެ ކަންތައްތޯ 30 ދިގު އަހަރު ވަންދެން ވެރިކަން، 40 އަހަރު ވަންދެން ގައުމެއްގެ އުމުރުހާ ދިގު މުއްދަތަކަށް ވެރިކަން ކުރި ވެރިކަމުގެ ތެރެއިން ސަލާމަތް ނުވެވިގެން އަދިވެސް އުޅެނީ. ޑިމޮކްރަސީގެ ކަންފުޅެއް ލިބިފަވެސް އަނެއްކާ އޭގެ ތެރެއިން ބަޣާވާތް ވެސް އެބަ ކުރޭ ނޫންތޯ. ހަމަ އެކަހަލަ މަރުހަލާއެއް އަޅުގަނޑުމެން ވެސް މި އުޅެނީ. އެހެންވީމަ މި މަރުހަލާ އަދި ކަޑަތު ކުރާނެ. އަޅުގަނޑުމެންނަށް ރަނގަޅު ހެޔޮ ވެރިކަމެއްގެ ނިޒާމެއް ލިބޭނެ. އޭގެ ތެރެއިން ހަމަ އެއްބޮޅު މިހާރުގެ މިވަގުތުކޮޅަކީ ވެސް. ބާރީ، އަޅުގަނޑަށް ފެނިގެން މިދަނީ ގައުމުގެ ހާލަތު ވަރަށް ބޮޑަށް. ކީއްވެގެންތޯ ގައުމުގެ ހާލަތު މިހާ ވަރަށް ދަށަށް މި ވެއްޓިގެން މިދިޔައީ؟ ކޮބައިތޯ ސަބަބަކީ؟ އިންސާނީ ހައްގުތައް ކަށަވަރެއް ނުވޭ. ދެން އަޅުގަނޑުމެން ބޭނުންވާ އެކި އެކި ހައްގުތައް ވެސް އަޅުގަނޑުމެންނަށް ކަށަވަރެއް ނުވޭ. ކީއްވެގެންތޯ ގައުމު މިހާލަތަށް މި ވެއްޓިގެން މިދިޔައީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގައްޖެ މިހާރު އަޅުގަނޑުމެން މި ޑިމޮކްރަސީއެއްގަ ތިން ބާރު ވަކިކޮށް ގާނޫނު އަސާސީ އަލުން އެކުލަވާލެވުނު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެން މި ދަނީ ތިން ބާރު އެއްވެފަވާތަން. ޖުޑިޝަރީއާ އަދި މި ރައްޔިތު މަޖިލީހުގެ އަޣްލަބިއްޔަތާ ސަރުކާރު ހިންގާ ފަރާތާ އެއްވީމަ ދެން މި ވާގޮތަކީ އޭގެ ޒާތުގަ މި ފާޑުކިޔުމާ އަދި ޒިންމާދާރު ކުރުވުމުގަ ކުރަންޖެހޭ ކަންތައްތަކަށް ބުރޫތަކެއް އަރަނީ. އަޅުގަނޑު ދެކޭ ގޮތުގައްޖެއްޔާ މި ކަންތައްތައް ހަމަޔަކަށް އެޅިގެން ނޫނިއްޔާ މި ތިން ބާރު ވަކިކުރެވި އެއްބާރު އަނެއްބާރަށް ފާޑު މިނިވަންކަމާއެކީގަ ފާޑު ކީ އެއްބާރު އަނެއްބާރަށް އިހުތިރާމްކޮށް ނުކުރެވޭ ކަމަށް ވަންޏާ ގައުމުގެ ހާލަތު ރަނގަޅެއް ނުވާނެ. އިންތި، އަޅުގަނޑުމެން މި ކުރިން ވާހަކަ ދައްކާލީ އަދުލު އިންސާފު ނުލިބޭ ކަމުގެ ވާހަކަ. ކިހިނެއް ވެގެންތޯ އަޅުގަނޑުމެން ނިޒާމް ތެރެއަށް ކޮން މައްސަލައެއް ހުރެގެންތޯ އަދުލު އިންސާފު ރައްޔިތުންނަށް މި ނުލިބެނީ؟ ކޯޓުތަކުގެ މައްސަލައެއްތޯ، ފުލުހުންގެ މައްސަލައެއްތޯ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ މައްސަލައެއްތޯ؟ ވަރަށް ގިނަ ދިމާތަކުގެ މައްސަލަ. އިނގޭތޯ، އަޅުގަނޑުމެންގެ ޖުޑިޝަރީއަކީ އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީ ބަދަލުވުމާއެކުގަ ހަގީގަތުގަ ބަދަލުވި ބައެއް ނޫން. މި ޖުޑިޝަރީގަ ވަރަށް ގިނަ އެބަ ނިސްބަތްވޭ މި ކުރީގެ ވެއްޓުނު 30 އަހަރު ޑިކްޓޭޓަރޝިޕަށް ނިސްބަތްވެވަޑައިގެން ފަރާތްތައް. އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނެވި ބޭފުޅާ އިނގިލި ކުރިން ލައްވާފަ ތިއްބަވާ ބޭބޭފުޅުން ހަމަ އެ ތިއްބެވި ގޮތަށް. އަދި މި ބޭފުޅުންގެ ތެރޭގަ އެ ބޭފުޅުންގެ ޝަރުތު ހަމަވޭތޯ ނޫންތޯ ވެސް ރަނގަޅަށް ބެލިފަކާ ވެސް ނެތް. އޭގެ ތެރޭގަ އޭގެ ސަބަބުން އެބަ ތިއްބެވި. އަދި ހަމަ ކޯޓުތަކުން ވެސް ހުކުމް އައިސް ތިއްބެވި ބައެއް ފަނޑިޔާރު. އަދި ބޮޑެތި ބޮޑެތި އިލްޒާމުތައް އެޅުވި، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން ވެސް ފިޔަވަޅު އެޅުމަށް ވެސް ނިންމަވާފަ ތިއްބެވި ބޭފުޅުން އެބަ ތިއްބެވި ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ގޮތުގަ. އަދި އެބަ ތިއްބެވި އެ ބޭފުޅެއްގެ މައްޗަށް ބޮޑެތި ބޮޑެތި ތުހުމަތު ކުރެވި ބަރަހަނާ ފިލްމުތައް އޭގެ ސިލްވަ ސްކްރީނަށް އައިސް ތިއްބަވާ ފަނޑިޔާރުން ވެސް. އިނގޭތޯ، އެ ފަނޑިޔާރުންގެ މައްސަލަތައް ނުބެލި، އޮބިއަޅާ ހިފެހެއްޓިފަވާ، ފުލުސް ހިސާބުގައި، ފުލުހުންގެ ހިސާބުގައި އެ މައްސަލަތައް ހިފެހެއްޓިފަ، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުން ވެސް ގާނޫނު އަސާސީއާ ޚިލާފަށް، ގާނޫނު އަސާސީން އެ މައްސަލަތައް ބެލުމަށް އޮންނަ މިންގަނޑުން ބޭރުން ނެއްޓިގެން ގޮސް، އެ ފަނޑިޔާރަކު ސަލާމަތް ކުރުމަށް ނިންމާފަ ހުރި ނިންމުންތައް، އަދި އެ ފަނޑިޔާރެއްގެ މައްޗަށް އެހެން ކޮރަޕްޝަން މައްސަލައެއްގެ ދައުވާއެއް އެންމެ ފަހުން އުފުލުނީމަ ވެސް، އޭގެ މައްޗަށް ކޮފީ އެޅިގެން ބަންޑުން ޖެހިގެން ވެސް ވެސް އެބަހުރި ނުބެލި. އެހެން ގޮސް ކިތަންމެ ކަންތައް މިހެން ދަންނަވާއިރު އަޅުގަނޑު އަބަދުވެސް އިޙްތިރާމް ކުރަން. އިނގޭތޯ؟ އަބަދުވެސް އިޙްތިރާމް ކުރަން. ވަރަށް ރަނގަޅު ފަނޑިޔާރުން ތިއްބެވި. ހަމަ ވަރަށް ރަނގަޅަށް މި ރާއްޖޭގެ ރައްޔިތުންނަށް އަދުލު އިންސާފު ގާއިމު ކުރަން. އެހެން ނަމަވެސް މީގެ ތެރޭގަ އެބަ ތިއްބަވާ މި ރާއްޖޭގެ އަދުލު އިންސާފު ގާއިމު ކުރުމަށް ހުރަސްއެޅުއްވުމަށް ތިއްބާފަ. އެހެން ވެގެނެއް ނޫންތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިހުސާސް ނުކުރެވެނީ. އިންސާފު އެކީ އިހުސާސް ވާން ޖެހޭނެ އެއްޗެއް ލިބޭކަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް އިހުސާސެއް ނުކުރެވޭ އިންސާފު ގާއިމު ވާތަނެއް. އެހެން ވެގެން ބައިނަލްއަގްވާމީ ގޮތުން މި ރާއްޖޭގެ ކަންކަން މި ޖުޑިޝަރީއާ ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމް ވެސް އޮތްގޮތް ބެލުމަށް ދިރާސާ ކުރެވެމުން އަންނަ އަލިފް ދާލު ފެންވަރުގެ ބޭބޭފުޅުން ސަރުކާރު ފަރާތުން އެދިވަޑައިގަންނަ ބޭބޭފުޅުންގެ ރިޕޯޓްތަކުން މިކަން މި ދައްކަނީ. ޕްރޮފެސަރ ޕޯލް ރޮބިންސަން އެންމެ ފުރަތަމަ މިސާލަކަށް މި އެންމެ ފުޅާ މިނެއްގަ މިހާރު އަޅުގަނޑުމެން މި ހެދި ގާނޫނު އުގޫބާތަކީ އެބޭފުޅާގެ ޑްރާފްޓެއް ތައްޔާރު ކުރެއްވި އެއްޗެއް. އެބޭފުޅާގެ ރިޕޯޓުގަ މި އޮންނަނީ މި ރާއްޖެއަކީ އިންސާފު ގާއިމު އެއްގޮތަކަށް ވެސް ނުވޭ، އަދި ގާއިމު ކުރެވޭނެ ގޮތެއްވެސް ނެތޭ. އިނގޭތޯ؟ ރާއްޖޭގެ އިންސާފެއް ގާއިމު ނުވާ ކަމަށް އެބޭފުޅާގެ ރިޕޯޓުގަ މި އާއްމު އުސޫލެއް ގޮތުން އެކަން ހިނގަނީ ވެސް. ސިސްޓަމް އޮތީ ވެސް އެގޮތަށޭ، އާއްމު އުސޫލެއް ގޮތުން އެކަން ހިނގަނީ ވެސް، އާއްމު އުސޫލެއްގެ ވާހަކަ މިދަނީ. އާއްމުކޮށް އެކަން ހިނގަނީ. މި އިންސިޑެންޓެއް ނޫން، އިންޑިވިޖުއަލް ކޭސްއެއްގެ ވާހަކަ ނޫން. އާއްމުކޮށް މިކަން ހިނގަނީ މިހެން ކަމަށް އެބޭފުޅާގެ ފަންނީ ބޭފުޅުން ބޮޑެތި ޕްރޮފެސަރުން، ގާނޫނީ ފަންނީ. އެހެންވީމަ، މި ބޭފުޅުން ރިޕޯޓް އަދި އެއާއެކުގަ އަލިފް ދާލުގެ ހިއުމަން ސްޕެޝަލް ރެޕަޓާ އެނގިވަޑައިގަންނާނެ މި ރާއްޖެ ވަޑައިގެން ހަމަ ސަރުކާރު ވެސް އެދިވަޑައިގެން ނެރުއްވި ރިޕޯޓްތަކުގަ ވެސް ފާހަގަކުރަނީ ސިޔާސީ ވެފަވާ ކަމަށް ރާއްޖޭގެ ޖުޑިޝަރީގެ ބޮޑު ތިބާތައް އިނގޭތޯ. މިސާލަކަށް ސުޕްރީމް ކޯޓު ސިޔާސީ ވެފަވާ ކަމަށް، ނާގާބިލު ކަމާ އަދި ވަކި ފަރާތަކަށް ބުރަވެގެން މައްސަލަތައް ނިންމަވާ ކަމާ އަދި އެހެން ބާރުތަކުގެ ބާރުތަކު ތެރެއަށް ނާޖާއިޒު ގޮތުގަ އަރައިގަންނަ ކަމާ މިކަންކަން އެބަހުރި ފާހަގަކޮށްފަ. މި ފަންނީ މީހުންގެ ވާހަކަ އިނގޭތޯ. ދެން މި ރާއްޖޭގެ ޖުޑިޝަރީން ވިދާޅުވެދާނެ ނޫނިއްޔާ ސުޕްރީމް ކޯޓުން ބަޔާން ވެސް ނެރުއްވީނުތޯ މިކަންތައްތަކާ. ދެން ރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ފަހަރުގަ އެ ބޭފުޅުންގެ މިންގަނޑު ކަމަށް ވެދާނެ. އެކަމަކު އަލިފް ދާލުން މިތަނަށް ވަޑައިގެން ނެރުއްވާނެ އަލިފް ދާލު ގަބޫލު ކުރާ މިންގަނޑު. އަލިފް ދާލު ގަބޫލު ކުރާ މިންގަނޑުގަ ބޮޑެތި ކަންތައްތަކުގަ ތުހުމަތު ކުރެވިފަ ތިބޭ ބޭފުޅުން ތިއްބެވިގެން ނުވާނެ. އިނގޭތޯ؟ އެ މައްސަލަތައް ބަލާ ނިމި ފިޔަވަޅު އެޅެންދެން. އިނގޭތޯ؟ ނޫނިއްޔާ މިކަހަލަ ގިނަ ކަންތައްތަކެއް މިވަނީ މި ހުރިހާ ރިޕޯޓްތަކެއް ފާހަގަކޮށްފަ އިންތިޚާބުތަކަށް ވެގެން ދިޔަ ގޮތް، ރިޔާސީ އިންތިޚާބުތަކާ އަދި އޭގެ ފަހުން ޕާލަމެންޓުގެ އިންތިޚާބުތަކާ ހިސާބަށް ދިޔައިރުގަ ވީ ގޮތް، އިލެކްޝަންސް ކޮމިޝަނުގެ މެމްބަރުން ވަކިކޮށްގެން ދިޔަ ގޮތާ، މިހިރަ ކަންތައްތަކަށް މިތިބީ މުޅި ދުނިޔެ ފާޑު ކިޔަން، މުޅި ދުނިޔެ އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނެއް ނޫން، އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ވެސް ރައްޔިތުން. އެހެން ވެގެންނޫންތޯ އަޅުގަނޑުމެން އަލިފް ދާލުގެ އެކި އެކި މިއަދު މި ވާހަކަ ދެކެވޭ ބާވަތުގެ ޔުނިވާސަލް ޑިކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސްއާ އިނގޭތޯ، އަދި އޭގެ ތެރެއިން ހެދިފަ ހުންނަ އިތުރު އިތުރު ކޮންވެންޝަންތަކާ އިނގޭތޯ، މީހުންގެ ހައްގު އެކި އެކި ހައްގުތަކާ ބެހޭ އެ ހުރިހާ ކޮންވެންޝަންތައް ކަހަލަ ގޮތަކަށް ދިވެހިރާއްޖެ ބައިވެރިވެގެން ވަނީ. ދިވެހިރާއްޖޭގެ ބައިވެރިވީމަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮބްލިގޭޝަނެއް އެބައޮތް. އަޅުގަނޑުމެން އެތެރެއިން އެއް އޮބްލިގޭޝަން ފުރިހަމަ ކުރުމަށްޓަކާ މިސާލަކަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އަލިފް ދާލުގެ ހިއުމަން ރައިޓްސް، އަލިފް ދާލަށް އެ ފޮނުވަން ޖެހުނު ރިޕޯޓު އެ ތައްޔާރު ކުރީ. އިނގޭތޯ ޕީރިއޮޑިކް ރިވިއު ރިޕޯޓް ތައްޔާރު ކުރީމަ އަނެއްކާ ސުޕްރީމް ކޯޓުން އެބޭފުޅުންގެ މައްޗަށް ސުއޯ މޯޓޯ މި ހިންގާ މިއުޅެނީ. ދިވެހިރާއްޖޭގެ އެހެން އޮބްލިގޭޝަނެއް އެބައިން، ބައިނަލްއަގްވާމީ އޮބްލިގޭޝަނެއް ރާއްޖޭގަ މިކަހަލަ ކަންތައްތައް އިންސާނީ ހައްގުތަކާ އަދުލު އިންސާފު ކަށަވަރު ކޮށްދިނުމުގެ މިކަން ކުރަން އެބަ ޖެހޭ. އެހެންވެ އަދި ހަމަ މީގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ވޭ އެމްޑީޕީ ސަރުކާރު އޮތްއިރުގަ ރޯމް ސްޓެޗޫޓް އޮފް އިންޓަނޭޝަނަލް ކްރިމިނަލް ކޯޓުގެ ވެސް ބައިވެރިވެފަ. މީގެ ކުރީގަ ދުނިޔޭގަ ވަރަށް ކުރީގަ އިނގޭތޯ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ކުރީގަ ކަންތައް އޮންނަ ގޮތަކީ ގައުމު ގައުމުން ދެކެނީ އެ ގައުމެއްގަ ދެން އެހެން ބަޔަކު ބެހިގެން ނުވާނެ. މިސާލެއް ގޮތުގަ ހިނގާ ކަންތައްތަކަށް އިންސާނީ ހައްގުތަކާ، ޖަރީމާތަކާ، އެ ގައުމަކަށް، އެ ގައުމެއްގެ ސޮވަރެންޓީއާ ބެހޭ ކަމަށް މިވަނީ. އެހެން ނަމަވެސް އޭގެ ފަހުން މުޅި ދުނިޔޭގަ މި ގަބޫލު މި ކުރެވެނީ މީ މުޅި ދުނިޔޭގެ ޔުނިވާސަލް އެއްޗެއް ގޮތުގަ. އެހެން ވެގެން ގޮސް މިދެންނެވި ކަހަލަ ކޯޓުތަކަށް ބައިނަލްއަގްވާމީ ކޯޓުތައް ވެސް މި ހެދެނީ. ގައުމެއްގެ ތެރޭގަ ޖެނޮސައިޑް ނޫނިއްޔާ ހިއުމަން ރައިޓްސް ވަޔަލޭޝަން އިންތިހާއަށް ގޮސް ގައުމު ތެރޭ ނުބެލިއްޖިއްޔާ ބައިނަލްއަގްވާމީ ގޮތުން ވެސް ބެލުމުގެ ހައްގު އެބައޮތް. އެއީ އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ ބަޔަކަށް ވާތީވެ މިދެންނެވި ކަހަލަ ބައިނަލްއަގްވާމީ މުއާހަދާތަކާ، ގަރާރުތަކާ މި ކަހަލަ އެއްޗެތިތަކުގަ ބައިވެރިވެފަވާ ބަޔަކަށް ވާތީ އަޅުގަނޑުމެންގެ ބައިނަލްއަގްވާމީ އޮބްލިގޭޝަނެއް ވެސް އެބައޮތް. ރާއްޖޭގަ އަދުލު އިންސާފު ނުލިބޭ ކަމީ ހަމަ އެ ހަގީގަތަށް އެންމެ ފުރަތަމަ ރާއްޖޭގެ ރައްޔިތުން ނޫނިއްޔާ ޖުޑިޝަރީ އިސްލާހު ކުރަން ބަޔަކު ބޭނުންވާ ކަމަށް އެންމެ ފުރަތަމަ ގަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތަކީ ވެސް މި ރާއްޖޭގެ އަދުލު އިންސާފު ގާއިމު ނުވާކަން. އެއީ ފެކްޓް، އެއީ ހަގީގަތެއް. އާއްމު އުސޫލުން އެކަން ވެގެންދަނީ އެހެން. އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ އެއް މިސާލު ދަންނަވާލާނަން. ވަރަށް ކުޑަކުޑަ މިސާލު. ކްރިމިނަލް ކޯޓުގެ އަހަރީ ދުވަހުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ބައެއް ފަނޑިޔާރުން ވާހަކަފުޅު ދެއްކެވި. ދެއްކެވިއިރުގަ ވިދާޅުވިއޭ ކުރީގަ މިދެންނެވި 30 އަހަރުގެ އިރުގަ ކަންނޭނގެ ބޭފުޅާ. ކުރީގަ ރާއްޖޭގަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ ފަނޑިޔާރުން ކާރިއަށް ދައުވާ އުފުލަން ވަޑައިގަންނަވާ ދައުލަތުގެ ވަކީލު ވަކީލެއް ކޯޓުގެ ވަޑައިގެން އިންނަވާގެން ހުކުމް ވެސް ލިޔުއްވަނީ. ލިޔުއްވާފަ ފަނޑިޔާރަށް ދެއްވަނީ. ދެން ފަނޑިޔާރު އެ ހުކުމް އިއްވަނީ. ހަމަ މި އިބާރާތުން ބޭނުން ކުރެވޭ. އެހެން ނަމަވެސް މިހާރު މިއަދަކީ އެހެނެއް ނޫނޭ. މިއަދު ފަނޑިޔާރުން މިނިވަން ވެއްޖެޔޯ. އިނގޭތޯ؟ އެ ރަނގަޅު ޖަސްޓިފިކޭޝަނެއް ދެއްކުމުގެ ގޮތުން އަޅުގަނޑަށް ލަފާކުރަނީ މި ބޭފުޅާ ވިދާޅުވި މިއަދު މިނިވަން ވެއްޖެ. ކުރީގަ ދައުލަތުން ދައުވާ ކުރައްވާ ބޭފުޅާ ވަޑައިގެންނޭ ފަނޑިޔާރަށް ހުކުމް ލިޔުއްވަނީ. އިނގޭތޯ؟ ކުރީގަ އޮތް ހާލަތު ބަޔާން ކުރަން. އަޅުގަނޑުގެ ސުވާލަކީ ހަމަ އެ ފަނޑިޔާރުންނޭ މި ތިއްބެވީ. އެއްކަލަ ދައުލަތުން ދައުވާ އުފުއްލަވާ ބޭފުޅުން ވަޑައިގެން އެއްޗެއް ލިޔުއްވާފަ ހުކުމޭ ބުނެފަ ފަނޑިޔާރަށް މަނިކުފާނަށް ދެއްވީމަ އެ ހުކުމް އިއްވަވާ ފަނޑިޔާރު މަނިކުފާނޭ މިއަދުވެސް އިންނަވަނީ. ކިހިނެއްތޯއޭ ރާއްޖޭގެ ރައްޔިތުން ގަބޫލު ކުރާނީ މި ފަނޑިޔާރު މަނިކުފާނު އިންސާފު ގާއިމުކޮށްދެއްވާފާނެ ކަމަށް؟ ކުރިން ވެސް ފަނޑިޔާރު މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާ ނޫންތޯ ފަނޑިޔާރު މަނިކުފާނަށް ދައުވާ އުފުލާ ފަރާތަކުން ނޫންކަން ހުކުމް ލިޔުއްވަން ޖެހޭނީކީއެއް. ހަމަ ފަނޑިޔާރު މަނިކުފާނުކަން ލިޔުއްވަން ޖެހޭނީ. އެހެން ނަމަވެސް، މިއަދު މިނިވަން ވެއްޖެޔޯ، ކުރީގެ ގޮތަކަށެއް ނޫނޯ، މިހާރު ދައުލަތަކުން އައިސް ހުކުމް ލިޔުއްވާކަށް ނުޖެހޭ ތިމަންނަމެން މިނިވަން. އެކަމަކު އެއްކަލަ ކަންތައް ކުރެއްވި މީހުންނޭ މި ތިއްބަވަނީ އަދިވެސް ލިޔުއްވަން. އެހެންވީމަ އިތުބާރު ނެތީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން. އެއްވެސް ޒައްރެއްގެ ވަރުގެ އިތުބާރު ނެތީ. އެކަމާ އަޅުގަނޑުމެންނާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ އަދި ހަމަ އެއާއެކުގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކު މި ރާއްޖެ ހެޔޮއެދިގެން އެހީތެރިކަން ޖުޑިޝަރީ އިސްލާހު ކުރުމަށްޓަކާ އެހީތެރިވެދޭ ފަންނީ ބައިނަލްއަގުވާމީ ފަރާތްތަކުން މި ވާހަކަ މި ދައްކަނީ. ދެއްކީމާ އެ ވާހަކަތަކުގަ ކޮޅުފައިނެއް ނޫން ޖަހަންވީކީއެއް. އެކަން އިސްލާހު ކުރަންވީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހައްގެއް އަދުލު އިންސާފަކީ. އެއީ އެ ބޭފުޅަކު ދޭ ހަދިޔާއެއް ނޫން. އެ ކޮންމެ ރާއްޖޭގެ ރައްޔިތެއްގެ ހައްގެއް އެއީ އަދުލު އިންސާފަކީ. މި އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މިއަދު މިވަނީ ބަޖެޓް ފާސްކޮށްފަ. ބަޖެޓް ފާސްކުރެވިގެން ދިޔަ މި ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ ކިހާ ބޮޑަށް ހައްގުތަކަށް ނުވަތަ އިންސާނަކަށް ވީތީ ކަށަވަރުވާންޖެހޭ ހައްގުތަކަށް ބެލިގެންތޯ ބަޖެޓް ފާސްކުރެވިގެން ދިޔަ؟ މީގެ އިތުރުން ކިހާ ވަރަކަށް ހަމަހަމަކަން މަތީގަތޯ ބަޖެޓް ފާސްކުރެވިގެން މިދިޔަ؟ މިއަދު 24 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ފާސްވެގެން ދިޔައިރުގަ މި ބަޖެޓުގަ އެބަހުރި ހަމަހަމަ ނޫން ކަންތައްތަކެއް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާނަން އަޅުގަނޑު ނިސްބަތްވާ ކުރެންދޫ ދާއިރާ. ކުރެންދޫ ދާއިރާގެ ކުރެންދޫއަށް އެބައިން ފެނާ ނަރުދަމާ 1.7 މިލިއަން. އެކަމަކު ނިލަންދޫ ހަމަ ކުރެންދޫއަށްވުރެން އަނެއްހެން ޖުމްލަ ގޮތަކަށް ބަލާއިރު ކުޑަރަށެއް. އެހެން ނަމަވެސް، ނިލަންދޫއަށް އެބައިން ފެނާ ނަރުދަމާއަށް 6 މިލިއަން ރުފިޔާ. ކޮބާތޯ މި ހަމަ އަލަށް ނަރުދަމާ ހަދަން ފަށާ ދެރަށުގެ. އެހެން ނަމަވެސް މި ބަޖެޓު އެލޮކޭޓުކޮށް ނުވަތަ ބަޖެޓު ދިނުމުގަ އެބަހުރި ނަހަމަ ކަމެއް. އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ، ތަފާސް ހިސާބުން ދަންނަވާ ކަމަށް ވަންޏާ، އެ ބަޖެޓް ވޭރިއެންސް، އެ ވޭރިއެންސަށް ބަލާލާއިރު އެބަހުރޭ ބައެއް ރަށްރަށަށް އެބަހުރޭ ސުމެއް ދީފަ، އަނެއް ބައެއް ރަށްރަށަށް ވަރަށް ބޮޑުކޮށް ދީފަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ދިރާސާގެ ތެރެއިން، ބަޖެޓު ކޮމިޓީގެ ތެރެއިން އެބަހުރި ބައެއް އިސްލާހުތައް ގެނެސްދީފަ. އެހެން ނަމަވެސް ޖުމްލަކޮށް ބަޖެޓަށް ބަލާއިރު ބަޖެޓުގެ އެބަހުރި މިހާރުވެސް ނަހަމަ ކަންތައްތަކެއް. ދެން މީގަ ބަޖެޓަށް ބަލާއިރު ބަޖެޓުގަ އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑު މިއަދު މި ދައްކަނީ އަނެއްކާވެސް ހައްގުގެ ވާހަކަ. އިންސާނީ ހައްގުގެ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ އިންސާނީ ހައްގުގެ ތެރެއިން ދެފުށް ފެންނަ ޓްރާންސްޕޭރެންސީގެ ވާހަކަ. ބަޖެޓެއް އެކަށައަޅާ ބަޖެޓެއް ތަންފީޒު ކުރުމަށް ފަހު، ބަޖެޓަށް ކުރާ ހަރަދު ފެންނަ ގޮތަށް ހުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ހިއުމަން ރައިޓްސް، ރައިޓް ބޭސް އެޕްރޯޗަކުން އެ ބަޖެޓެއްގެ އިންނަން ޖެހޭ އެންމެ މުހިއްމު އެއް އަސާސް. ބަޖެޓެއް ހަމައެކަނި ހަމަހަމަކޮށް އެލޮކޭޓްކޮށް ނުވަތަ ހަމަހަމަކޮށް ބަހާލުމެއް ނޫން މުހިއްމެ. އެ ބަޖެޓު އެ އެކުލަވާލެވޭ ނުވަތަ އެ މި އެކަށައަޅާ ގޮތެއްގަ އެ ބަޖެޓްތައް ތަންފީޒުކޮށް، އެ ބަޖެޓް ކުރެވޭ ކަންވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ދަންނަވާ ކަމަށް އަޅުގަނޑުމެން ސްކޫލެއްގަ ބަޖެޓް މި ދެނީ ސްކޫލެއް ތަރައްގީކޮށް، ސްކޫލެއް ކަންތައްތަކެއް ކުރަން. ޕޭރެންޓުން ބޭނުން ވާނީ އެ ބަޖެޓް ހަރަދު ކުރީ ކޮން ގޮތެއްތޯ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު އެބަ ފަހަތަށް ޖެހޭ އެ ބަޖެޓު ހަރަދުކޮށްފަ އެ ސްކޫލުގެ ނޯޓިސް ބޯޑުގަ ބަޖެޓު ހަރަދު ކުރި ގޮތް ދައްކާ. ޕޭރެންޓުން އެބަ ސުވާލު ކުރޭ، މި ސްކޫލު ތަރައްގީ ކުރުމަށްޓަކާ ފައިސާ ސަރުކާރުން ދިނޭ. ކިހިނެއް ހެއްޔޭ ތި ފައިސާއިން ހެދީ؟ އެހެންވީމަ ބަޖެޓު ޓްރާންސްޕޭރެންސީއަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް މި ފަހަތަށް ޖެހެނީ ބަޖެޓު ލިބުމަށްފަހުގަ އެ ހަރަދު ކުރި ގޮތް ރައްޔިތުންނަށް ދައްކަން. ހަމަ އެގޮތަށް ސަރުކާރުން ވެސް އެބަ ޖެހޭ ބަޖެޓު އެކަށައެޅުމަށް ފަހުގަ ބަޖެޓު ހަރަދު ކުރާ ގޮތް ވަރަށް ތަފްސީލުކޮށް ރައްޔިތުންނަށް ފެންނަން އޮންނަން. ދެން މިފަހަރު އަޅުގަނޑުމެން މަޖިލީހު ބަޖެޓް ފާސް ކުރިއިރުގަ އެ ރިކޮމެންޑޭޝަނެއް ގޮތުގަ އެބައޮތް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖެއްޔާ ކޯޓަލީ ނުވަތަ ކޮންމެ 4 މަހަކު ދެއްތޯ، 4 މަހަކު އެއްފަހަރު މި އަނެއް ރިޕޯޓެއްގެ ގޮތުގަ ބަޖެޓް ހުށަހެޅުން. އެހެންނަމަވެސް މީގަ މިފަހަރު އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ މި 2015ގެ ބަޖެޓް ވޭރިއަންސް އަދި މާ ބޮޑުވާނެ. މިހާރު އޮތީ މާލިއްޔަތު ގާނޫނު ވެސް އިސްލާހުކޮށް، ފިނޭންސް މިނިސްޓަރު ބޭނުން ގޮތަކަށް އެ ބަޖެޓް އަނެއްކާވެސް ކޮށާ މަށާ ކުދިކުދިކޮށްފަ އެހެން ގޮތަކަށް ހަރަދުކޮށްގެން ގެނެސް މައްސަލައެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެ ވޭރިއަންސް ނުވަތަ އެ ތަފާތުކަން، ތަންފީޒު ކުރުމުގެ ތަފާތުކަން އަދި 2015ގެ އިންތިހާ ބޮޑުވެގެން ދާނެ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ދާއިރާއަކަށް ރަށަކަށް މި ބަޖެޓުގަ އެބަ ޖަހާ، މިސާލަކަށް ކުރެންދޫގަ، އަޅުގަނޑު ހަމަ މިސާލު މިނެނީ. ކުރެންދޫގަ އެބަ ގިރާ ސަރަހައްދަށް ވެސް ފައިސާ ދީފަ، 2014 ވަނަ އަހަރު ފަޅު ހެދުމަށް ވެސް ފައިސާ ދީފަ. އެކަމަކު މިހާ ހިސާބަށް އައިރު ގިރާ ސަރަހައްދު ހިމާޔަތެއް ނުކުރޭ، ބަޖެޓުގެ ފައިސާ ހަރަދު ނުކުރޭ. މިހާ ހިސާބަށް އައިރު ކުރެންދޫގެ ފަޅެއް ނުއެއް ހެދޭ، ބޮޑުހިލަ ޖަހަން ހުރި ލާރިއެއް އަދި ހެދި ގޮތެއް ފެންނާކަށް ނެތް. މީ ޑިސެމްބަރު މަސް، ޑިސެމްބަރު ނިމޭއިރުގެ ހަރަދު ކުރޭ. އެމަ ފައިސާ ކިހިނެއްތޯ މި ވަނީ؟ މި ބަޖެޓު މި ތަންފީޒު ކުރާއިރުގަ މި ގެންގުޅެނީ އެއްކަލަ އޮއްވަޅުގޮނޑި ކުޅޭހެން ކުޅެމުން، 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 ކުޅެމުން ގޮސް ނުބަލާ އިންދާ ބޮޑުވަޅަކާ ދިމާއިން ހިންދާލާ ބަހައްޓާ އަނެއްކާވެސް ނަގާ ކުޅެން ފަށަނީ. އެހެމަ ކޮބާތޯ ކުރެންދޫގެ ބަޖެޓު؟ ކުރެންދޫގެ ގިރާ ސަރަހައްދުން ހުރި ފައިސާއެއް ނޭނގެ ވީތަނެއް، ކުރެންދޫގެ ފަޅު ހަދަން ހުރި ފައިސާއެއް ވީތަނެއް ނޭނގެ. ޑިސެމްބަރު ނިމޭއިރު ބޮޑު ހިލައެއް ނުޖެހޭ. އެހެމަ ބަޖެޓުގަ އަދި ޖެހުމަކުންނެއް، ބަޖެޓުގަ ކަނޑައެޅުމަކުންނެއް، ރައްޔިތުންނަކަށް މީގެން މި އެއްވެސް ފައިދާއެއް ނުކުރާ. މި އަޅުމެން މި ދެއްކި ބާރިސް ފާހަގަކުރެއްވި ޓްރާންސްޕޭރެންސީގެ ވާހަކަ ނުވަތަ ދެފުށް ފެންނަ ނިޒާމެއްގެ ވާހަކަ. ހާއްސަކޮށް އެއީވެސް ރައްޔިތުންނަށް ލިބިގެންވާ ހައްގެއްކަން، ހާއްސަކޮށް ރައްޔިތުންގެ ފައިސާ ހަރަދު ކުރާއިރު އެކަމުގެ ހާމަކަން އެބަ އޮންނަން ޖެހޭ ކަމަށް. ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ގެންނެވި ބަދަލެއް މި ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ދައުލަތުގެ ރިޒާވްގަ ހުރި ފައިސާ ނުވަތަ ދައުލަތުން ހަރަދު ކުރާ ގޮތުގެ ތަފްސީލާ ދައުލަތަށް ލިބޭ އާމްދަނީގެ ތަފްސީލް ފިނޭންސް މިނިސްޓްރީގެ ވެބްސައިޓުގަ އާންމުކުރަމުން ގެންދިޔަ. ނަމަވެސް އޭގެ ފަހުން އެމަނިކުފާނުގެ ވެރިކަން ބަދަލުވެ، ވަހީދު ހަސަން މަނިކު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު އެ މަސައްކަތް އެއްކޮށް ހުއްޓިގެން ދިޔަ. އަދި މިހާރު ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަކަށް ނުދެންނެވޭނެ ދައުލަތުން ފައިސާ ހަރަދު ކުރާ ގޮތުގެ އެއްވެސް ތަފްސީލެއް އެއްވެސް އާންމު ރައްޔިތަކަށް އެނގޭކޭ. ނޫސްވެރިޔަކާ ސުވާލު ދެންނެވި ނަމަވެސް ގިނަ ފަހަރަށް އެ ސުވާލުގެ ޖަވާބެއް ލިބިގެނެއް ނުދޭ. ކިހާ ވަރެއްގެ ހައްގެއްތޯ މި ރައްޔިތުންނަށް މި ދައުލަތުން މި ފައިސާ ހަރަދު ކުރާ ގޮތުގެ މައުލޫމާތު އެނގުމަކީ؟ ހަމަ ތި ވިދާޅުވި ފަދައިން ދެންމެ ނޫންތޯ އަޅުގަނޑުމެން މި އަޑު އެހީ ފެނުގެ މައްސަލާގެ ޓާސްކް ފޯސްގެ ފަރާތުން ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވިދާޅުވި ވާހަކަފުޅު. އެއްކަލަ ފަންޑުގެ ވާހަކަ ވިދާޅުވާއިރަށް އެ ވާހަކަ އޮއްބާލުމަށްޓަކާ ވާހަކަ ދެއްކި. ދެން އަދި މައުލޫމާތު ހާމަ ނުކުރި އެމްޑަބްލިއުއެސްސީއަކީ އިންޝުއާ ކޮށްފަ އޮތް ތަނެއްތޯ ނޫންތޯ ވެސް ވިދާޅު ނުވެ އެއިން ރެކޭ ގޮތަކަށް ވާހަކަ. އެހެންވީމަ، މި ކަންތައްތައް ހާމަ ނުކުރުމަށް ވަރަށް ބޮޑަށް މި ސަރުކާރު ބޭނުންވާނެ އެއްވެސް ވަރަކަށް ކަންކަން ހާމަ ނުކުރުމަށް. އިނގޭތޯ ހީލަތްތެރިކަމާއެކުގަ ވަގު ހެދުމަށް ވަރަށް ބޮޑަށް ބޭނުންވާނެ މި ބާވަތުގެ ސަރުކާރުތަކުން. އެހެންވެގެން އަޅުގަނޑު މި ފާހަގަކުރަނީ މި ހަމަހަމަކަމާއެކުގަ ސަރުކާރު ބަޖެޓް ޚުދުމުޚްތާރު ވެރިކަމަކާ މިސްރާބު ޖަހާފަވާތީތޯ މައުލޫމާތު ހިއްސާ ނުކުރަން މަސައްކަތް ކުރަނީ؟ އާދެ. މައުލޫމާތު ފޮރުވަން މަސައްކަތް މި ކުރަނީ. އާދެ، ޝައްކެއް ނެތެއް ނޫންތޯ. އެހެން ނޫންނަމަ މި ކޮންމެ ކަމެއްގެ މައުލޫމާތު ހިއްސާ ކުރަމުން ދާނެ. އަޅުގަނޑުމެންނަކަށް ރައީސުލްޖުމްހޫރިއްޔާސް ނުފެނޭ ނޫންތޯ. ކަންކަން ބޮޑެތި ކަންކަން ގައުމަށް ވެގެން ދާއިރުގަސް ރައީސުލްޖުމްހޫރިއްޔާ ނުފެންނާނެ. އިނގޭތޯ އެމަނިކުފާނު ގިނަ ވަގުތުގަ ސިންގަޕޫރުގަ އަމިއްލަ ދަތުރުފުޅުގަ، އަމިއްލަ ސަރުކާރުގެ ދަތުރުފުޅުގެ ތަކެއް ނޫން، ރަސްމީ އަމިއްލަ ދަތުރުފުޅުގަ ދައުލަތުން ހަރަދު ކުރައްވައިގެން ވަޑައި މި އުޅުއްވަނީ. މިކަހަލަ ކޮންމެ ހާދިސާއެއް އަދި ބަސްފުޅު ހާމަ ނުކުރައްވާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ހަމަހަމަ ބަޖެޓެއް، ހަމަހަމަކަމާއެކު، އިންސާފުވެރިކަމާއެކު، ކަންތައްތަކެއް، ވައުދުތަކެއް ފުއްދުމަށްޓަކާ ވެސް އެބަ ބޭނުންވޭ މި ޑިމޮކްރެޓިކް ގުޑް ގަވަނަންސްގެ މި ނިޒާމު އޮންނަ. އަޅުގަނޑުމެން މި ފެންނަނީ މި ނިޒާމު އެއްކޮށް ފުނޑާލަމުން ދާތަން. އެއްކޮށް ފުނޑާ، މި ބަޖެޓުގައި ހުރި ރެކޮމެންޑޭޝަން ނިކަން ބައްލަވާ، މިނިވަން މުއައްސަސާތައް ކުޑަކޮށްލާ، މިނިވަން މުއައްސަސާތައް އެކައްޗަކަށް ހަދާލުމުގެ ކޮންމެވެސް ރެކޮމެންޑޭޝަނެއް ވެސް އެބަ ބަޖެޓުގަ. މިނިވަން މުއައްސަސާތައް ވެސް ދުއްވާލަން ބޭނުން މިވަނީ. ހަމައެއާއެކުގަ، ބަޖެޓުގަ މިހާރު ބަޖެޓާ ގުޅިގެން މާލިއްޔަތު ގާނޫނަށް ގެނައި ބަދަލަކުން ވެސް ބަޖެޓުގަ ކޮންމެ އެއްޗެއް ޖެހި ކަމުގަ ވިނަސް، މިހާރު މިއޮތް ބަޖެޓު ކޮންމެ އެއްޗެއް ކޮންމެ ދާއިރާއަކަށް ދިނުމަށް ޖެހި ކަމުގަ ވީނަމަސް، އެއްވެސް ގާނޫނީ މަސްއޫލިއްޔަތު ވާޖިބެއް ނެތް މިހާރު ފިނޭންސް މިނިސްޓަރުގެ އިސްތަށިފުޅުގަ އެޅިފައި އެ ދާއިރާއަކަށް ހަރަދު ކުރުމަކަށް. އިނގޭތޯ އެހެން ކޮންމެސް ބޭނުމެއް ކުރުމުން ވެސް ވި، އަދި އެމައާއެކުގަ ބަޖެޓުން އިތުރު ރައްޔިތުންގެ މަޖިލީހުގެ ހުއްދަޔަކާ ވެސް ނުލާ، ލޯނު ވެސް ނަންގަވަންވީ. މިކަހަލަ ކަންތައްތަކީ މީގެ ކުރީގެ އެމްޑީޕީ ސަރުކާރު އިން ދަތިކުރުމަށްޓަކާ އަމިއްލަފުޅަށް މި ބޭފުޅުން މަޖިލީހަށް ހުށަހަޅުއްވައިގެން ފާސްކޮށްފަ ހުންނަ ގާނޫނު އަނެއްކާ އަނބުރާ އެ ބަދަލު ކުރަން މި ޖެހެނީ. އެހެންނަމަވެސް ސުވާލަކީ ކީއްކުރަންތޯ މި ސަރުކާރުން އިނގޭތޯ އެކަހަލަ ކަންތައްތައް އަނބުރާ ގެންދަވަން ވީކީއޭ؟ މި ސަރުކާރުގެ މެޖޯރިޓީއެއް ނޫންތޯ ރައްޔިތުންގެ މަޖިލީހުގަ މިއޮތީ؟ އެހެންވީމަ ކިހާ ފަސޭހަކަމާއެކު ބޭފުޅުން ލޯނެއް ނަންގަވީމަސް މަޖިލީހަށް ހުށަހަޅުއްވާ ނެންގެވޭނެ ނޫންތޯ؟ ހީލަތްތެރިކަން އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވަނީ، މަޖިލީހުގެ ފްލޯއަށް އެކަހަލަ ކަންތައްތައް ގޮސްގެން ބަހުސްއަކާ ހަމަޔަށް ގޮސް ރައްޔިތުންނަށް އެކަމުގެ މައުލޫމާތެއް ލިބިދާނެ ކަމަށްޓަކާ އެދޮރުވެސް ބަންދު ކުރުމުގެ މަސައްކަތް މި ކުރަނީ. އެ ދޮރު ވެސް ބަންދު ކުރުމުގެ މަސައްކަތް. އެހެންވީމާ އަޅުގަނޑު މިކަންކަން މި ފާހަގަކޮށްލަނީ މިނިވަން މުއައްސަސާތަކުގެ ބާރު ކަނޑާލާ، މިނިވަން މުއައްސަސާތައް ވެސް ކުޑަކޮށްލާ، އަދި ހަމަ އެއާއެކުގަ މި ގުޑް ގަވަނަންސްގެ މި ނިޒާމު، ޑިމޮކްރެޓިކް ނިޒާމު އެއްކޮށް ފުނޑާލާ މި މަސައްކަތް މި ކުރަނީ ރައްޔިތުންނަށް ހަމަހަމަކަމާއެކު ކަންކަން ނުކުރުމުގެ ބޭނުމުގަ. ކޮބާތޯ މިއަދުގެ އަޅުގަނޑު މި ދެންނެވި ފަދައިން ރައްޔިތުންނާ މެދުގަ ކަމެއް ކުރިނަމަހީ، މަސްވެރިންގެ ދުވަހުގަ މަސްވެރިންނަށް ދޭން ވިދާޅުވި 10,000 ރުފިޔާ ބެޔަސް ނުބެޔަސް. ކޮބާތޯ ދަނޑުވެރިންނަށް ދޭން ބުނި، މިހާ އެއް އަހަރު ފާއިތުވެގެން މި ސަރުކާރު ދާއިރު ކޮބާތޯ ދަނޑުވެރިންނަށް ދޭން ބުނި ފައިސާގެ ތެރޭ އެއްވެސް މިންވަރެއް؟ ކޮބާތޯ ގޭގަ އިންނަވަނިކޮށް އަންހެން ވެރިންނަށް، އަންހެން ބޭކަނބަލުންނަށް ވަޒީފާ އަދާކުރޭ ފައިސާ ލިބޭނެ ގޮތް ހަދާދޭނެ ކަމަށް ބުނި މިއިން އެއްވެސް ބޭފުޅަކަށް ލިބުނު ފައިސާއެއް؟ ކޮބާތޯ 94,000 ވަޒީފާ ދޭނެ ކަމަށް ބުނެ ވިދާޅުވާ އިރުގަ އެއްވެސް ވަޒީފާއެއް، ސިޔާސީ ވަޒީފާއެއް ފިޔަވާ، އެކްޓިވިސްޓުންނަށް ދިން ވަޒީފާއެއް ފިޔަވާ، އެންމެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ އެއްބަނޑު އެއްބަފާ ބޭބޭފުޅަކަށް، ކޮއްކޯފުޅަކަށް އިމިގްރޭޝަން ޑިޕާޓްމަންޓްގެ ވެރިކަން ދެއްވިކަން އިނގޭތޯ. އެއްބަނޑު އެއްބަފާ ބޭބޭފުޅަކަށް. އަނެއްކާވެސް ނެޕޮޓިޒަމް، އާއިލީ ވެރިކަން ހުރިހާ ތަނެއްގެ އާއިލީ ބޭފުޅުން ކޮންމެ ތަނެއްގެ ވެރިންނަށް އެބަ ތިއްބަވާ އިނގޭތޯ. ރާއްޖޭގެ އާއްމު ރައްޔިތަކަށް ވަޒީފާއެއް ނުލިބޭ ވޭތުވެދިޔަ އެއް އަހަރުގެ ތެރޭގަސް. އެއްނު މި ބޭފުޅުންގެ އެކްޓިވިސްޓުންނަށް ދީފި އިނގޭތޯ. ތަނެއް ދޮރެއް ނުދަންނަ، ތަނެއް ދޮރެއް ލިޔަން ކިޔަން ވެސް ނުދަންނަ ބޭބޭފުޅުން އެބަ ތިއްބަވާ އިނގޭތޯ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަ ޕްރެޒިޑެންޓްގެ ސްޕޯކްސް ޕާސަންއެއް ގޮތުގަ ހުންނަ ބޭބޭފުޅުން ކުރައްވާ ޓްވީޓުން ވެސް، އިއްޔެ ކުރެއްވި ޓްވީޓަކީ ޕްރެޒިޑެންޓް ވިދާޅުވި ކަމަށް ވިދާޅުވެ ކޮމާ ކޮޅިއަކަށް ލާފަ ތިމަން މަނިކުފާނޭ ކިޔާ އަމިއްލަފުޅަށް ސަނާ ކިޔާފައި ޓްވީޓެއް މި ކުރެއްވީ. ޓްވީޓެއް ކޮށްލަން ވެސް ނޭނގެ. އެހެންނަ ރައީސް އެބަ ވިދާޅުވޭ ކޮށްލަވާށޭ. ދެން ސަރުކާރު ބަންދު ދުވަހެއް ނެތް، އެތަނުގަ އެހެން ސިވިލް ސަރވަންޓެއް ވެސް ނޫނީ ބޭފުޅަކު އެހީތެރިވެ ދޭ. ދެ ބޭފުޅާ އަމިއްލައަށް ކުރެއްވީމަ އެހެން ކަންނޭނގެ ހުންނާނެ ޓްވީޓުގެ ފެންވަރު ވެސް. މިކަހަލަ ފެންވަރުގެ ބޭބޭފުޅުންނަށް ވަޒީފާ ދެއްވައިގެން މި އުޅުއްވާއިރުގަ ދިވެހި ރާއްޖޭގެ ރައްޔިތަކަށް ވަޒީފާއެއް ނެތް. އެހެންވީމަ، މި އެއް އަހަރު ފާއިތުވެ ދިޔަ އިރުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮށްދިން އެއްވެސް ކަމެއް އޮތީކީ ނޫން އެމްޑީޕީ ސަރުކާރުން ކޮށްދިން ކަމެއް ފިޔަވާ. އެމްޑީޕީ ސަރުކާރުން އާސަންދަ ގާއިމު ކޮށްދިން. އަޅުގަނޑުމެންގެ ނަންތައް މި ހުންނަނީ އާސަންދަ، 65 އަހަރު، ދަތުރުފަތުރު، ބޯހިޔާވަހިކަން އިނގޭތޯ. މިހިރަ ކަންތައްތަކީ އަޅުގަނޑުމެންގެ ބަސްތައް. އަޅުގަނޑުމެން ދޭން ފެށީޗީ، އަޅުގަނޑުމެން ފެށި މަސައްކަތް. މިނޫން ކަމެއް މި ބޭފުޅުންނަކަށެއް އަދި އަތްލާ އިނގިލި ޖައްސާ ދެއްކޭނެ އަމިއްލަ އެއްވެސް ޕްރޮޖެކްޓެއް. އިއްޔެ ވެސް އެ ބޭފުޅުން ހުޅުމާލޭގަ އެ ފެއްޓެވި ޗައިނާ ސަރުކާރުން ދެއްވި ކަމަށް ވިދާޅުވާ ފްލެޓްތައް އަޅުގަނޑު އެމްޑީޕީ ސަރުކާރުން ހޯދާފަ ހުރި ފަންޑާ ކޮންޓްރެކްޓް ކުރެފަ ހުރި ކަންތައްތައް އަދިވެސް މި ކުރިޔަށް ގެންދާ. ބަޣާވާތާ ގުޅިގެން މަޑުޖެހިފަ އޮތީ. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެމްޑީޕީން ހޯދާދިން ކަންތައްތައް އަދި މިއަދާ ހަމަޔަށް މި ބޭފުޅުންނަށް އަމިއްލަ ޕްރޮޖެކްޓެއް ފެއްޓިފައެއް ނެތް. އެއް އަހަރު ސަރުކާރަށް ވޭތިދި ބޮޑު އިޤްތިޞާދީ މާހިރު ވެރިކަމުގަ މި ހުންނެވި. އަދި އިޤްތިޞާދީ މާހިރޭ ބުނެ މި ބޭފުޅުން ލޭބަލްއެއް އެބަ ކުރޭ. އަޅުގަނޑު ހިތަށް އަރާ ދިވެހި ރައްޔިތުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އިޤްތިޞާދީ މާހިރު ނެތް ދުވަހެއް ދިވެހިރާއްޖެ ދެކެފައެއް ނެތް. 33 އަހަރު މިވީ އިޤްތިޞާދީ މާހިރު މި ރާއްޖޭގެ ހުރިހާ ބާރުވެރި ވުޒާރާތަކެއްގެ ވެރިޔަކަށް ހުންނަވާތާ. އިނގޭ 33 އަހަރު މިވީ. 30 އަހަރުގެ ތެރޭގަޔާ ބަޣާވާތުގެ އަހަރުގެ ތެރޭގަސް މި ބޭފުޅުންގެ ވެރިކަމެއް ނޫންތޯ؟ އަދި މި ސަރުކާރުގެ އެއް އަހަރުގެ ތެރޭ އިޤްތިޞާދީ މާހިރު މި ޓެކްސްގެ ނިޒާމެއް ވެސް މި ދިވެހިރާއްޖެއަކަށް ތައާރަފެއް ވެގެން ނުދިޔަ. އެންމެ ކުޑަމިނުން ޓެކްސްގެ ނިޒާމެއް ވެސް. އިނގޭތޯ، މި ސަރުކާރު ދެމި މި އޮންނަނީ ވެސް އެމްޑީޕީން ތައާރަފް ކޮށްދިން ކުރު ތިން އަހަރުގެ ތެރޭގައި ތައާރަފް ކޮށްދިން ޓެކްސްގެ ނިޒާމުގެ ސަބަބުން. މި ސަރުކާރު ދެމި މި އޮންނަނީ ވެސް އިޤްތިޞާދީ މާހިރު މަސައްކަތްޕުޅެއް ނޫން. އިނގޭތޯ، އިޤްތިޞާދީ މާހިރު ހުންނަވާގެން ދިވެހިރާއްޖޭގަ އެނގިވަޑައިގަންނަވާނެ، ޖީއެސްޓީ އެމްޑީޕީން ތައާރަފް ކުރަން ވީމަ ކޯޓަށް ވަޑައިގަންނަން އުޅުނު އަދީބު. ޓޫރިޒަމް މިނިސްޓަރ ވަޑައިގެން ކޯޓަށް ޖީއެސްޓީ ނަގާ ނުވާނެ، އެމްޑީޕީ މި ސަރުކާރަކަށް ޖީއެސްޓީ ދައްކާގެން ވެސް ނުވާނެ ވިދާޅުވެ. މިއަދު ޑަބަލް ޓެކްސް ނަގަމުން މިދަނީ. ޑަބަލް ޖީއެސްޓީ ނަގަމުން. ޓެލެކޮމިއުނިކޭޝަނުން އެއްގޮތަކަށް ވެސް މުވާސަލާތީ ޚިދުމަތްތަކު ޓެކްސް ނަގާގެން ނުވާނެ، ކަނޑުމަތީ ގުޅޭ މީހުން ގުޅަން އޮތް ފޯނުން ޓެކްސް ނަގާގެން ނުކާނެ. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީން މަޖިލިސް ތެރޭ ވާހަކަފުޅު ދެއްކެވި. އިނގޭތޯ، މިއަދު ކިހިނެއްތޯ އެ ނަންގަވަނީ ޓެކްސް؟ މިދެންނެވި ޓެލެކޮމިއުނިކޭޝަން ވެސް ނަންގަވަމުން ގެންދަނީ ހަމައެއާއެކުގަ ދިގު މުއްދަތަކަށް 25 އަހަރަށް ރާއްޖޭގެ އެއްވެސް ތަނެއް ކުއްޔަށް ދީގެން ނުވާނެ. އެއީ ރާއްޖޭގެ ހަރު މުދާ ވިއްކާލަނީ، ރާއްޖޭގެ ސޮވަރެންޓީ ގެއްލެނީއޭ ކިޔާ ވިދާޅުވި ބޭފުޅުން މިހާރު ގައުމު އެ ވިއްކާލަނީ އެސްއީޒެޑްގެ ބަދަލު. ބޭރު މީހުން ހިއްސާވާ ގޮތަށް ވެސް ގައުމުގެ އެ ސަރަހައްދުތައް ހުރި ގޮތަށް ވިއްކާ ވެސް ލެވެނީ. 99 އަހަރަށް ކުއްޔަށް ދިނުން އިތުރު ކީއްކުރަތޯ ވިއްކާ ވެސް ލެވެނީ. އެއްކަލަ 25 އަހަރަށް ވެސް ދީގެން ނުވާނެ ބުނި ބޭބޭފުޅު. ވިސްނާބެ އިޤްތިޞާދީ މާހިރުންގެ ބަސްފުޅު ހުންނަ ގޮތް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ ހީލަތްތެރިކަމާއެކުގަ ރާއްޖޭގެ ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރައްވަން އުޅުއްވާތީ މިކަހަލަ ކަންތައްތައް މި ދިމާވެގެން ވަނީކީ އެއްގޮތަކަށް އިޤްތިޞާދީ ވެގެނެއް ނޫން. އިޤްތިޞާދީ ވެގެން ނަމަ ކޮބާތޯ އާ ޕްރޮޖެކްޓްސްތައް އަހަރު ފެށިގެން ދާއިރުގަ ފެންނަންވީ ނޫންތޯ؟ 94,000 ވަޒީފާ ކަންތައްތަކުގެ ކިރިޔާވެސް އަލިމަގެއް ފެންނަންވީ ނުފެނޭ ނޫންތޯ؟ އެއްވެސް ބޭފުޅަކަށް ހަނޑޫ ހަކުރު ފުށުން ވެސް އެންމެ ކުޑަމިނުން ޖީއެސްޓީ ޓެކްސް ނަގަން މި ފަށަނީ. އިނގޭތޯ. އަޅުގަނޑުމެން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލާފަ ސީދާ ޓެކްސްއާ ދިމާލަށް ދިޔަ. ޑަބަލް ޓެކްސް ނަގަނީ، އިމްޕޯޓް ޑިއުޓީން ވެސް ޓެކްސް ނަގަނީ، އެނޫން ޓެކްސްތައް ނަގަނީ. މީގެ ކުރީގަ ކިޔަމުން ދަނީ، ހަނާ ވަނީ، ފަނާ ވަނީ، އިނގޭތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުން. މިހާރު މަޖާ ވަނީ، އުފާ ވަނީ. ޑަބަލް ޓެކްސް ނަގަނީ، މަޖާ ވަނީ، އުފާ ވަނީ. ރައްޔިތުން ބަނޑަށް ޖެހުނީމަސް މަޖާ ވަނީ، އުފާ ވަނީ. އިނގޭތޯ ފެނަށް ޖެހުނީމަސް މަޖާ ވަނީ، އުފާ ވަނީ. މި ރާއްޖޭގެ މިހާރު ހާލަތު އޮތްގޮތް. މި ބާރި އަޅުމެންނަށް ބަޖެޓަށް ބަލާކަމުގަ ވަންޏާ ބޮޑު ބަޖެޓެއް، ނިމިދިޔަ އަހަރު ވެސް 17.5 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓެއް. ސިވިލް ސާވަންޓަކަށް އެންމެ ފަހުން ސިވިލް ސާވިސް ކޮމިޝަނުން އެކުލަވާލި ހިސާބުތަކަށް ބަލާއިރު ސިވިލް ސާވަންޓަކަށް މި ލިބެނީ ޖުމްލަ 4500 ރުފިޔާ. އިތުރު ޓެކްސްތަކެއް މި ނަގަނީ. ސަރުކާރުން މި ބަޖެޓް މި ހަރަދު ކުރައްވަނީ ކޮން ތަނަކަށްތޯ؟ އަޅުމެންނަށް މިހާރުގެ ބަޖެޓަށް ބަލާކަމުގަ ވާނަމަވެސް ސިވިލް ސާވަންޓެއްގެ މުސާރަ އެންމެ ރުފިޔާވެސް ބޮޑުވާ ގޮތަކަށް ނޫން އޮތީ. ސިވިލް ސާވަންޓުގެ އަދަދު އިތުރު ކުރާ ގޮތަކަށް ނޫން އޮތީ. ކިހިނެއްތޯ ސަރުކާރުން މި ފައިސާތައް މި ހަރަދު ކުރަނީ ކޮން ކަމަކަށްތޯ؟ ފައިސާ މި އަޅުގަނޑު މި ބަޖެޓަށް ބަލާލާ ކަމަށް ވަންޏާ، މި ފައިސާ އެންމެ ބޮޑު ބައެއް ހަރަދުވެގެން މިދަނީ ރިކަރަންޓް އިނގޭތޯ. އެއީ ހަގީގަތަކީ އެއީ ގާތްގަނޑަކަށް 65% މި ހަރަދުވެގެން މިދަނީ ބަޖެޓުގެ ރިކަރަންޓަށް. އޭގެ މާނަޔަކީ މި ހަރަދު ކުރާ ބަޖެޓެއް މި އޮތީ. އިގްތިސޯދު ބިނާކުރާ ބަޖެޓެއް ނޫން ހަގީގަތަށް ބަލާއިރުގަ. އިގްތިސޯދު ބިނާ ނުކުރެވޭ ކަމަށް ވަންޏާ އިންވެސްޓްމަންޓެއް އިތުރުވެގެން ނުދާނެ. އިންވެސްޓްމަންޓް އިތުރު ނުވާ ކަމަށް ވަންޏާ، ރައްޔިތު މީހާގެ ޖީބަށް ފައިސާ ވަދެ އޭގެން ސޭވެއް ނުކުރެވޭ ކަމަށް ވަންޏާ އަނެއްކާ މި އަޅުގަނޑު މި ދަންނަވާ ސަރކިއުލަރ ފްލޯ އޮފް އިންކަމްގެ ތެރެއަކަށް ނުވަންނާނެ. އެހެންވީމަ މީގެ ސަބަބުން ހަގީގަތަށް ބަލާއިރުގަ، މި މީޑިއަމް ޓާމް އިމްޕެކްޓް ބޮޑުވެގެން ދާނެ. މި ކުރު މުއްދަތެއްގަ މީގެ މާބޮޑު ނަތީޖާއެއް ނުފެނި ހިނގާދާނެ. އެހެންނަމަވެސް މީޑިއަމް ޓާމް އަދި ލޯންގް ޓާމް މީގެ އިމްޕެކްޓް ނުވަތަ މީގެ އަސަރު ބޮޑުވެގެން ދާނެ. ބަޖެޓުގެ މި އިގްތިސޯދީ މިންގަނޑަށް ބަލާއިރުގަ މި އަންދާޒާ ކުރެވިފަ އޮތީ މި ގާތްގަނޑަކަށް ދެ ޑިޖިޓުގެ ޖީޑީޕީ ގްރޯތު ރޭޓެއް މި ޓާގެޓް ކޮށްގެން. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ނުފެނޭ އެސްއީޒެޑުގެ އިންވެސްޓްމަންޓްތަކެއް ރާއްޖެއަށް އަންނަ ތަނެއް. ދެން އޭގެ އިތުރުން ހިލޭ އެހީ ރާއްޖެއަކަށް އިތުރެއް ނުވޭ. ހިލޭ އެހީއަށް ބަލާއިރު ގާތްގަނޑަކަށް މީގެ 15 ވަރަކަށް އަހަރު ދުވަސް ކުރީގަ ހިލޭ އެހީ ރާއްޖެއަށް އަންނަ އައުން މި ދަނީ މި ކާވް ހަމަ ތިރި ދަށަށް ގޮސްފަ ވަނީ. ދެން އެ ދަށަށް ދަނިކޮށް ވެސް މި ސުނާމީ އައުމުގެ ސަބަބުން ރާއްޖެއަށް އެހީ ލިބުނު. އެވަގުތު އެހީ އިތުރުވެގެން ދިޔަ. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ރާއްޖެ ލިބޭ ބޭރުގެ އެހީ އަކީ ހަމަ މީގެ 15 ވަރަކަށް އަހަރު ދުވަސް ކުރިން ހަމަ ދަށަށް ދާން ފަށާފަ. ދެން އައިއެމްއެފުންނާ ވޯލްޑް ބެންކުންނާ ވެސް ލަފާ ދީފަ ވަނީ އޭރުގަ ރާއްޖެ ލީސްޓް ޑިވެލޮޕް ކަންޓްރީއަކުން ޑިވެލޮޕިން ކަންޓްރީއަކަށް ގްރެޖުއޭޓް ވާއިރުގަ ޓެކްސް ތައާރަފް ކުރަން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް އޭރުގަ ޓެކްސް ތައާރަފް ނުކުރި ސަބަބެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ ރައްޔިތުން އެކަމާ އިހްތިޖާޖުކޮށް ސަރުކާރު ވެއްޓިދާނެތީވެ. ދެން އޭރުގަވެސް މި މާހިރުން ލަފާދީފަ އޮތީ އިމްޕޯޓް ޑިއުޓީ، އިމްޕޯޓް ޑިއުޓީއަކުން ރެވެނިއު ސަރުކާރަށް ލިބޭ އާމްދަނީ އިތުރުވަމުން ދާނީ، އިތުރުވާ ނިސްބަތް ކޮންމެ އަހަރަކުވެސް ދަށްވަމުން ދާނެ. އެހެންވީމަ، ޓެކްސް ތައާރަފް ކުރަން ޖެހޭނެ ކަމަށް ބޭފުޅުން ވިދާޅުވެފަ އޮތީ. އެހެންނަމަވެސް އެ ޓެކްސް ތައާރަފް ކުރާކަށް ނުކެރުނު. އަނެއްކާވެސް މިއަދު އަޅުގަނޑުމެން ހަމަ އެ ޓެކްސް ތައާރަފް ކުރުމާ އެކީގަ އިމްޕޯޓް ޑިއުޓީސް އެބަ މި ތައާރަފް ކުރޭ. އިނގޭތޯ؟ މި ހަގީގަތަށް ބަލާއިރު ކާޑުގެ ބާވަތްތަކުން ޓެކްސް ނެގީމަވެސް އެބަ ގާތްގަނޑަކަށް 500އެއްހާ މިލިއަން ރުފިޔާގެ އިފެކްޓެއް އާދެ. ދެން އަނެއްކާ މިހާރު އެވެސް މި ކަނޑާލީ މި. ކާޑުން ޑިއުޓީ މަތިކުރީމަ މީގަ ދިމާވާ ވަރަށް ބޮޑެތި އެހެން ކަހަލަ މައްސަލަތަކެއް އަންނާނެ. އެއީ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ މި އަޅުގަނޑުމެން މި ބޭނުންކުރާ ބައެއް ބާވަތްތަކަށް އޭގެ މި ސަބްސްޓިޓިއުޓް ކުރުމުގަ، ކާއެއްޗެހީގެ އެއްބާވަތުން އަނެއްބާވަތަށް ސަބްސްޓިޓިއުޓް ކުރުމުގަ އޭގެ އިފެކްޓްތަކެއް ވެސް އަންނާނެ. އެހެންވީމަ މި ކާޑުން ޓެކްސް ނެގުމަކީ އެއްގޮތަކަށް ވެސް އެއީ ރަނގަޅު ކަމެއް ނޫން. ކާޑުން ޓެކްސް ނުނަގާ ކުރެވޭނެ ކިތަންމެ އެހެން ކަންތައްތަކެއް ހުންނާނެ. މިސާލަކަށް ދަންނަވާނަމަ މި އިމްޕޯޓް ޑިއުޓީއަށް އިން ޓެކްސް ނަގާއިރުގަ، އެހެން ގައުމުތަކުގަ އިމްޕޯޓް ޑިއުޓީ އިން ޓެކްސް ނަގަނީ އާއްމު ގޮތެއްގަ ބަލާއިރުގަ، މިސާލަކަށް މި ޕްރޮޓެކްޓް ކުރަން ނުވަތަ ސަލާމަތް ކުރުމަށްޓަކާ، އެ ބައެއްފަހަރުގަ މި އިމްޕޯޓް ކުރާ އެއްޗެހީގެ ސަބަބުން ރާއްޖޭގެ އުފައްދާ އެއްޗަކަށް އަސަރު ކުރާ ކަމަށް ވަންޏާ. އެހެންނަމަވެސް ރާއްޖެއަކީ އެކަހަލަ މި އަނެއް މި ގައުމެއް ނޫން. މިސާލަކަށް ދަންނަވާނަމަ ވަކި ވައްތަރެއްގެ ބާވަތެއް އުފައްދާތީވެ އެ ބާވަތެއް އެތެރެ ކުރުމުގެ ސަބަބުން ރާއްޖޭގެ މާކެޓް ހަލާކުވަމުން ދާކަމަށް ވަންޏާ އިމްޕޯޓް ޑިއުޓީއެއް ނަގާ އެ ޕްރޮޓެކްޓް ކުރަން ނުވަތަ ސަލާމަތް ކުރަން އެންމެ ރަނގަޅު. އެހެންނަމަވެސް ރާއްޖެ އެފަދަ ގައުމަކަށް ނުވާއިރުގަ މި އިމްޕޯޓް ޑިއުޓީ އިތުރުކުރުމަކީ މީގެ ސަބަބުން އިންފްލޭޝަން، ތަކެތީގެ އަގު މައްޗަށް ދާނެ. އަޅުގަނޑުމެން ތެލުން މި ޑިއުޓީ ނަގަނީ. އަޅުގަނޑުމެން މި އަންނައުނު ޑިއުޓީ ހަގީގަތަށް ބަލާއިރު މަތިވެއްޖެ. އެހެންވީމަ މީގެ ސަބަބުން މި ހަގީގަތަށް ބަލާއިރު އިންފްލޭޝަން އަދި މިވަގުތު ތަކެތީގެ އަގު ބޮޑު ނުވިޔަސް ކުރިއަށް އޮތްތަނުގަ ތަކެތީގެ އަގު ބޮޑުވެގެން ދާނެ. އިންތި، އަޅުމެން މިއަދު ކުރީގެ ރައީސް ޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ނެރުއްވި ބަޔާނުގަ ފާހަގަކުރައްވަނީ، އުއްމީދުގެ ހުޅުކޮޅު މިދަނީ އަނެއްކާވެސް ނިމެމުން، ޖަލުގަ ދެވޭ އަނިޔާގެ ސަބަބުންނަށްވުރެ ބޮޑަށް ފުލުހުންގެ ތެރެއިން ބަޔަކާ ސަރުކާރުގެ ބައެއް އިސްވެރިންނަށް އެނގިގެން މާލޭގަ އިންތިޒާމްވެގެން މީހުން ރަހީނު ކުރުމާ، މީހުން މެރުމާ، މުދަލުގަ ހުޅުޖެހުމާ، ތޫނު ހަތިޔާރުން ހަމަލާދީ މާރާމާރީ ހިންގުން އިތުރުވަމުންދާ. ކީއްވެގެންތޯ މިފަދަ ކަންކަމެއް ސަރުކާރަކުން މި ކުރަނީ؟ އެންމެ ބޮޑަށް މި ދެންނެވި ކަހަލަ ސަރުކާރުތަކުން ކުރާނެ ރައްޔިތުންގެ ސަޕޯޓް ތާއީދު ނެތި، ލޯބި ނެތި އަންނަ ކަހަލަ ސަރުކާރުތަކުން ވެރިކަން ނެގެހެއްޓުމަށް ދިފާއު ކުރުމަށްޓަކާ އެބޭފުޅުން ކޮންމެހެނެއް ނުކުރައްވާނެ ވައުދު ފުއްދާ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނޭ ބިރުވެރި މާހައުލެއް އުފައްދާނެ. އަބަދުވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް ނާމާންކަމާ، ބިރުވެރިކަމާ، ހަށިފުރާނާގެ ރައްކާތެރިކަން ނެތްކަމާ، އަދުލު އިންސާފު ނުގުޅައިގަތުމާ، މިބާވަތުގެ ކަންތައްތައް ކުރައްވާތަން ފެންނަ ދާނެ. އަދި މިކަން ކުރާނީ ވެސް ސްޓޭޓް ސްޕޮންސާޑް ކަންތައްތަކުގެ ގޮތުގަ. އެހެންވެގެން މިދެންނެވި ކަހަލަ ކަންތައްތައް މިރޭ ވެސް މިސާލަކަށް މި ހިނގާދިޔަ ކަންތައްތަކީ އަޅުގަނޑު ނުބުނާނަ މި ކުދިންނަށް ފެނިގެން އަމިއްލައަށް ގޮސް މި އެމްޑީޕީ ނޫނީ އެ ޒުވާނުންތައް އެ ކުރަމުންދިޔަ މުޒާހަރާތައް ތެރެއަށް ވަދެގަތީއެކޭ. ކޮންމެވެސް ބަޔަކު އަޑީގަ ތިބެގެން ފައިސާ ދީގެން ކުރި ކަމަކަށް ވެގެން ދާނީ. ހަމަ އެއާއެކުގަ ސިޔާސީ މިކަހަލަ ހަރަކާތްތަކުގެ ތެރެއަށް މި ވަންނަ ކުދިންނަކީ އާއްމު ގޮތެއްގަ ހަމަ ދައުލަތުން މި ކަންކަން ސްޕޮންސާ ކުރެވިގެން ކުރާ ކަންތައްތަކުން ވާ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ ބޮޑަށް މި ބުރަވެވޭ ސަބަބު އެބައޮތް. މި ސަބަބަކީ ކުދިން ހައްޔަރު ކުރުމާއެކު ވަގުތުން ދޫކޮށްލާތީވެ. ރެޑް ހޭންޑްކޮށް ކުށުގެ ވެށިން ހަތިޔާރާ އެކުގަ ހިފީމަވެސް ވަގުތުން ދޫކޮށްލާތީވެ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ސީދާ ރޭވިގެން އިންތިޒާމެއްގެ ތެރެއިން ހިނގާ ކަމެއް. މާލެ މަގުތަކުގަ ހުރި ހުރިހާ ފެންފޯއްތައް ކަނޑައަޅާލި ގޮތާ އަދި ހަމައެއާއެކު އެއާ ވިދިގެން ދެން ސަރުކާރުގެ ފަރާތުން ދައްކަމުންދިޔަ ވާހަކަޔާ ފިޔަވަޅު އެޅިތަން ނުފެންނަ ނުފެނުމާ އަދި އޭގެ ތެރޭގަ ރަނގަޅަށް ހަރަކާތްތެރިވާ ފުލުހުން ވެސް އެބަ ތިއްބެވި އިނގޭތޯ ހަމަ ރަނގަޅު ގޮތުގަ. އެކަހަލަ ފުލުހުން ގޮސް މި ބާވަތުގެ ނުބައި ފުލުހުން ހައްޔަރު ކުރީމަ ދެންވާ ގޮތާ ކޯޓުތަކާ ހަމަޔަށް މި ކަންތައްތައް ނުދާ ސަބަބުތަކާ، ތަހުގީގު ނުހިނގާ ސަބަބުތަކާ، އިނގޭތޯ، މިކަހަލަ އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ލޯމަތިން ފެންނަން މިހިރީ. އިނގޭތޯ، އެމްޑީޕީގެ މާލޭގެ މައި މަގެއްގަ ހުރި ޕާޓީ އޮފީހުގަ ރޯކޮށް، އިނގޭތޯ، މި ކަންތައްތައް މިހާރު އަޅުގަނޑުމެންނަށް އަންގާފައި ފައިލް ކޮށްފައި މައްސަލަވީ. ތަހުގީގެއް ނުހިނގަނީ އެއްގޮތަކަށް. މައްސަލަ ފައިލް ކޮށްފައި މިހާރު ވާނީ. މާލޭގެ މައި މަގެއްގެ މަތީގަ ހުރި އޮފީހެއްގަ މި ހުޅުޖެހި. އަދިވެސް މިދެންނެވިހެން އެމްޑީޕީގެ މި ހިންގާ ސިޔާސީ ހަރަކާތްތަކު ތެރެއަށް މި ދޭ ހަމަލާތައް އިނގޭތޯ، މިހިރަ ކަންތައްތައް ނުބަލާ ނުބެލުމުން އެކަނިވެސް އެބަ އިނގޭ މި ސަރުކާރުގެ އަތް އޮވެގެން ހިނގާ ކަންތައްތައްކަން. މިކަހަލަ އަމަލުތައް މި ހިންގަން މި ޖެހެނީ ސަރުކާރު ދެމިއޮތުމަށް މި ބޭފުޅުންގެ ނަޒަރުގަ ކުރަންޖެހޭ ކަމަކަށް އެބަވޭ. އެ ބޭފުޅުންނަށް އެބަ އެނގިވަޑައިގަންނަވާ ތާއީދެއް ނެތްކަން. އަޅުގަނޑުމެން ޖަލްސާއެއް ބޭއްވީމަ މީހުން ދާ އަދަދުން އެބަ އެނގޭ. އަޅުގަނޑުމެންނަށް އެންމެ ކެންޑިޑޭޓަކަށް ވޯޓު ލިބޭ އަދަދު އެބަވޭ. މި ބޭފުޅުން ބައިއަތު ހިފައިގެން ބައިވަރުތަކެއް އެކުގަ ނުކުތީމަވެސް ކިރިޔަ ކިރިޔާ. ކޯޓުތައް މެދުވެރިގެންނާ އަދި އެނޫން ވެސް ގޮތްގޮތުން ފުލުހުން މެދުވެރިގެން ވެގެން އިންތިހާބުތައް ހުއްޓުވާ އިނގޭތޯ، ފޮރެންސިކް ރިޕޯޓެއް ކަމަށް ބުނެ ފޭކް ރިޕޯޓެއް ހުށަހަޅާ އަދި ދައުވާ އަނެއްފަރާތުގެ ވަކީލުން އަނެއްފަރާތަށް، މައްސަލާގަ ހިމެނޭ އަނެއްފަރާތަށް އެވެސް ހިއްސާ ނުކޮށް ސިއްރިއްޔާތުގަ ނިންމި ރިޕޯޓްތަކުގެ މައްޗަށް އެކި އެކި މީހުން މަރުވެފަ ތިބޭ މީހުން ކަމަށް ދިރިދުނިޔޭގަ ތިބި މީހުންނަކީ މަރުވެފަ ކަމަށް ކަނޑައަޅައިގެން ގޮސް ބާތިލް ކުރީ ނޫންތޯ އިންތިހާބުތަކެއް، ސައްހަ އިންތިހާބުތަކެއް. އަދި އެއީ ބައިނަލްއަގްވާމީ ފަންނީ އޮބްޒާވަރުން ވަޑައިގެން މިތަނުގަ އޭގެ ތެރެއަށް ޔޫރަޕިއަން ޔޫނިއަންއާ މިކަހަލަ ހުރިހާ ފަރާތްތަކުން ވަޑައިގެން އޮބްޒާވް ކުރި އިންތިހާބުތަކެއް ބާތިލް ކުރީމަ ފާޑުކިޔުން އަމާޒުވި މިންވަރު އަޅުގަނޑުމެންނަށް އެންމެންނަށް އެނގޭ. އަދި ބާތިލު ކޮށްފަ، ސައްހަ ނޫން ކަމަށް ބުނެ ބާތިލު ކޮށްފަ، ދެން ބޭއްވި އިންތިހާބުތަކުގެ ނަތީޖާ ވެސް އަޅުގަނޑުމެން ދައްކާފަ ވާނެ. އެއަށްވުރެ މޮޅު ހޯދި. އިނގޭތޯ؟ ހޯދީމަ އެ ހިސާބުން ވެސް އެބަ އެނގޭ ނޫންތޯ ސައްހަ އިންތިހާބުތަކެއްކަން ބާތިލްވީ. އެހެން ނޫން ނަމަހީ އިންތިހާބުތަކެއް ބާތިލްއާ ހަމަޔަށް ދާނީ، އެއްވެސް ގައުމެއްގެ ބާތިލްއާ ހަމަޔަށް ދާނީ ނަތީޖާއަށް ބަދަލުވަން. އިންތިހާބުތަކުގަ އިރެގިއުލާރިޓީސް ހުންނާނެ އިނގޭތޯ ކޮންމެ ގައުމެއްގަ. އެހެން ނަމަވެސް އިންތިހާބެއް ބާތިލާ ހަމަޔަށް ދަނީ މިދެންނެވިހެން އިންތިހާބުގެ ނަތީޖާ ބަދަލުވާ ހިސާބަށް ދިޔަ. މި ގައުމުގަ އެކަހަލަ އެއްވެސް ކަމެއް ނުވާތާގަ އަޅުގަނޑުމެންނަށް ލިބޭ ވޯޓްތައް ގިނަވެފަ ވަނީ. ވެފަ ވާއިރުގަ މި އިންތިހާބުތައް ބާތިލްކޮށްފަ މި ވަނީ. އެހެންވީމަ، އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ޖެހިވަޑައިގެން ޑަބަލް ކޮންފަމޭޝަން ހަދަން އިދިކޮޅު ފަރާތްތަކަށް ދައްކަން އަދި ސުޕްރީމް ކޯޓަށް ދައްކަން މިއޮތީ ނޫންހޭ ނަތީޖާ އަނެއްކާވެސް. ދެން ބޭއްވިޔަސް މިއޮތީ ނޫންހޭ ނަތީޖާ. ދެން ވީގޮތްވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. ރިޔާސީ އިންތިހާބުގެ ފަހު ބުރޭ ބުނެ ވިދާޅުވި އެއީ އަޅުގަނޑަށް ލަފާކުރަން ހަވަނަ އެޓެމްޕްޓުގަ، އިލެކްޝަންސް ކޮމިޝަނުގެ ހަވަނަ އެޓެމްޕްޓުގަ ކަންނޭނގެ ދެން ފަހު ބުރުވެސް އެ ބޭއްވުނީ. އެ ބުރުގަ ވެސް ނަތީޖާ އަޅުގަނޑުމެން އެންމެ 3000 ފަރަގެއް އަސްލު، 3000ގެ ފަރަގަކުން މި ދެންނެވި ހުރިހާ މީހުން ބަޔާތުގަ ހިފައިގެން ގޮސް ވޯޓު ލިބުނު. އެހެންވީމަ، ތާއީދު ނެތްކަން އެބަ އެނގޭ. އަދި އަޅުގަނޑުމެންނަށް އެނގުނު، މިސާލަކަށް ޖޭޕީގެ ރިޔާސީ ކެންޑިޑޭޓް ވެސް ވިދާޅުވި ނޫންތޯ ޕްރެސް ކޮންފަރެންސް ދީފަ ތިމަން މަނިކުފާނު އަރިހަށް ވަޑައިގަތޭ، ފުލުހުންގެ ބޭފުޅުންނާ، ސިފައިންގެ ބޭފުޅުންނާ، ކޯޓުތަކުގެ ބޭފުޅުން ވެސް ދެން އެންމެ ފަހު ބުރުގަ ބަޔާތުގަ ހިއްޕަވާށޭ ޔާމީނުއާ އެކުގަ. ފުލުހުންނާ، ސިފައިންނާ، ކޯޓުތަކުގެ ދައުރެއް އޮންނަން ޖެހޭ ކަމެއް ނޫނެއް ނޫންތޯ އިންތިހާބަކީ. އެބޭފުޅުންގެ ވެސް އެންމެ ދައުރެއް އޮންނާނެ ވޯޓެއް ވައްޓާލަން. މީހުން ކައިރި ގޮސް ބަޔާތު ހިފަން ބުނެ މި މަންޒަރަކީ މިހެން ވިދާޅުވުމުން ކޯޗެއްތޯ މި އަންގައިދެނީ؟ ޑިމޮކްރެސީއެއްތޯ މީ؟ ކޯޗެއްތޯ މި އަންގައިދެނީ؟ ބަޣާވާތް ކުރި ގޮތާ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް އެބަ އެނގޭ. އަދި ބަޣާވާތުގެ ތެރޭގަ، ދައުރުން ބޭރުގަ އިންތިހާބު އައިރުގަ ގާނޫނު އަސާސީގެ ލޮލުން ނުވެސް ދަންނަ މީހަކު ވެރިކަމުގަވެސް ބައިންދާފި ވެރިއެކޭ ކިޔާ ކަނޑައަޅާ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއްގެ ތެރެއިން އެބޭފުޅުންނަށް ކިރިޔާ މި ސަލާމަތްވި ހޯދުނީ 3000އެއްހާ ވޯޓުގެ ފަރަގެއް. އެހެން ވީމަ މި ވެރިކަން ނެގެހެއްޓުމަށްޓަކާ މުޖުތަމައު، ގައުމުގެ ތެރޭގަ ނާމާންކަން ބިރުވެރިކަން އުފައްދަން ޖެހޭ ނޫންތޯ؟ އެހެން ނޫނަ މި ބޭފުޅުންނަކަށް ނެތެއް ނޫންތޯ ވެރިކަމުގަ ދެމިތިބެވޭނެ ގޮތެއް ވެސް؟ ރައްޔިތުންނަށް ވާ ވައުދެއް ފުއްދަނީކީ ނޫން، ފުއްދޭނީކީ ވެސް ނޫން، ފުއްދާން ހިންނިއެއް އޮތީކީ ވެސް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ މި ބޭފުޅުން ދެން މި ބޭނުންވަނީ ޚުދުމުހުތާރު ގޮށްމުށުގެ ބާރުން މުއައްސަސާތަކަށް ބާރުވެރިކަން ފޯރުކޮށްދީގެން، ފޯރުކޮށްގެން އަދި ނާމާންކަން ކްރިއޭޓް ކޮށްގެން މިގޮތުން ވެރިކަމުގަ ތިބެން. މި ބޭފުޅުންގެ ގޮތަކީ މި ބޭފުޅުންނަކީ 30 ދިގު އަހަރުގެ ވެރިކަމަށް ނިސްބަތްވާ މީހުން ވިއްޔާ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތީ މިކަމުން އަރައިގަތުމުގެ މަސައްކަތް. މި އަޅުގަނޑުމެންނަށް އެނގޭ މިކަހަލަ ދަނޑިވަޅުވެސް އަންނާނެ. އަނެއްކާވެސް އަރައިގަންނާނެ. އަނެއްކާވެސް އަރައިގަންނާނެ. ދެން އަޅުގަނޑު ޕްރޮގްރާމުގެ ވަގުތު ހަމަވުމާއެކު ދެ ބޭފުޅުން ފަހު ކަމެއް ގޮތުން ފާހަގަކުރައްވާނެ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު މިރޭ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިއަދަކީ އިންސާނީ ހައްގުތަކާ ބެހޭ ދުވަސްކަމަށް ވާތީވެ، އަޅުގަނޑު ރާއްޖޭގެ ރޭޕް ކުރުމާ ގެވެހި އަނިޔާގެ މައްސަލައެއް ގޮތުގަ ފާހަގަކުރެވި އަޅުގަނޑުމެން ހައްގުތައް ހޯދުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގެ ޖިންސީ ގޯނާ ކުރުމު އެވެސް އެއީ ހަމަ ފާހަގަކުރެވޭ މައްސަލައެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑަކީ ވެސް ފިރިއެއް. ފިރިން އަނބިންނަށް އަނިޔާ ކުރުން. މި ކަމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އިންސާނީ ހައްގުތަކަށް މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަން ޖެހޭ. ފިރިން އަނބިންނަށް އަނިޔާ ކުރުން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑުމެންގެ ތެރޭގަ ޅަކުދިން އަދިވެސް ކައިވެނި ކުރަމުން ދޭ. ތަފާސް ހިސާބަށް ބަލާލާ މީގެ ދެތިން ދެ އަހަރެއްގެ ކުރިއަށް ބަލާލިޔަސް އެބަ 47 ކައިވެނި ކުރެވިފަ ވޭ. އޭގެ ތެރެއިން 35 ކައިވެންޏަކީ އަންހެން ކުދިން، 12 ކައިވެންޏަކީ ފިރިހެން. އެހެންވީމަ، އަޅުގަނޑު މި ތިން ކަންތައް ފާހަގަކޮށްލަން. އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން އިންސާނީ ހައްގުތައް ހޯދާދިނުމަށް ސަރުކާރުން ވެސް އަދި އެހެން ބާރުތަކުން ވެސް މަސައްކަތްކޮށް، މި ފަރުދީ ގޮތުން ހުރިހާ ވެސް މިކަމުގަ ބައިވެރިވެ މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް. އަޅުގަނޑުމެން އިންސާނީ ހައްގުތައް ހޯދުމަށް މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ފަރުދީ ގޮތުން އެބަ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ލިބިފައިވާ ހައްގު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން އެ މަސައްކަތް ނުކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެނަކަށް ނުލިބޭނެ. އަޅުގަނޑުމެން އެއީ ސަރުކާރު ކަމުގަ ވިޔަސް، އެއީ އަދި އަމިއްލަ ފަރާތެއް ކަމުގަ ވިޔަސް، އެ ޒިންމާދާރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން ޖެހޭނެ. އެއީ، މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، އަމިއްލަ ފަރާތަކުން އަޅުގަނޑު ދޭންޖެހޭ ހައްގެއް އަޅުގަނޑު ލިބޭނީ އަޅުގަނޑު ވެސް އެމީހުން ޒިންމާދާރު ކުރަން މަސައްކަތް ކުރީމަ. އެއީ އަދި ސަރުކާރު ކަމުގަ ވިޔަސް، އަމިއްލަ ފަރާތެއް ކަމުގަ ވިޔަސް. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ފުރަތަމަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ނިންމާލުމުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަގަށް ނަގާފައިވާ ރިލްވާނު ހޯދުމަށް ސަރުކާރުން ހަމަ މިހާރު މިހާރަށް މަސައްކަތް ފަށައިގެން އެކަން ހަގީގީ މާނައިގައި މަސައްކަތް ކުރެއްވުމަށް. އަދި އެކަން ނުކުރެއްވި ބޭބޭފުޅުންނާ މެދުގަ ފިޔަވަޅު އެޅުމަށް، މި މައްސަލަ އެހެންވެސް އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަންސްތަކުން މި މައްސަލަ ރަނގަޅަށް ބެއްލެވުމަށް. އަދި ހަމަ އެއާއެކުގަ އެއްވެސް ހައްގަކީ ހަމަ މިހެން ހުއްޓާ ލިބޭ އެއްޗެއް ނޫންކަން ދިވެހި ކޮންމެ ރާއްޖޭގެ ރައްޔިތަކުވެސް ރަނގަޅަށް އެނގިގެން، ނޫސްވެރިން ވެސް އެ މަގުން މަސައްކަތް ކުރަންވީ. ލިބިފައިވާ ހައްގުތަކެއް އަތުން ބީވެ ދިޔުމުގެ ފުރުސަތު އެއްވެސް ފަރާތަކުން ނުދޭންވީ. ނޫސްވެރިން ވެސް، ނޫސްވެރިންނަށް މަސައްކަތް ކުރުމުގެ މި ފުރުސަތު ލިބުނީކީ އެހެން ހުއްޓަކާއެއް ނޫން، ތިއްބަކާއެއް ނޫން. އެބޭފުޅުންނަށް ވެސް މި ހައްގު ލިބިގެން ދިޔަ ބަޔަކު ކުރި މަސައްކަތުގަ. އެހެންވީމަ މި ލިބިފައިވާ އެތި ދޫވެ ދިޔަ ނުދޭންވީ. ހައްގުގެ ވާހަކަ ދައްކަންވީ. ހައްގަކީ މިހެން ހުއްޓަކާ ލިބޭ އެއްޗެއް ނޫން. އެ ބުރަ މަސައްކަތްކޮށްގެން ލިބޭ އެއްޗެއް. މި ހައްގުތައް މިކަހަލަ ދުވަހެއްގަ އަޅުގަނޑުމެން ހުރިހާ ފަރާތްތަކުން، ރާއްޖޭގެ ހުރިހާ އިންސްޓިޓިއުޝަންސްތަކުން، ރާއްޖޭގެ ރައްޔިތުން، ނޫސްވެރިން، ހުރިހާ ފަރާތްތަކުން މި ހައްގުތައް ހޯދުމަށް މަސައްކަތް ކުރަންވީ. އެހެން ނޫންނަމަ ހީ އަނެއްކާ އަލުން އަނބުރާ ރާއްޖެ ފަހަތަށް ގޮސް 30 އަހަރަށްވުރެސް ފަހަތަށް ދާގޮތް ވެދާނެ. އެކަން ވިޔަ ދީގެން ނުވާނެ. އަޅުގަނޑުމެން މި ރާއްޖެ ފަހަތަށް ދިޔައްޔާ ގޮއްސި ކަމަށް ވަނީނަމަ އަނެއްކާ އަނބުރާ އަޅުގަނޑުމެންނަށް އެކި ދަރިފަސްކޮޅުތައް، ކިތަންމެ ޖީލެއް އަންނަން ވާއިރުވެސް އަޅުގަނޑުމެންނަށް މި ގައުމު ގެއްލި ހިނގާދާނެ. ދެބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑުމެން މިރޭ ފަލަ ސުރުހީ ޕްރޮގްރާމުގެ މައިގަނޑު ގޮތެއްގަ މައުޟޫއެއް ގޮތުން މި ބައިނަލްއަގްވާމީ އިންސާނީ ހައްގުތަކުގެ ދުވަހާ ގުޅިގެން އެކަމާ ގުޅޭ އިތުރު ތަފްސީލުތަކާ މީގެ އިތުރުން މިރޭ މާލޭ ކުރިއަށްދިޔަ މުޒާހަރާގެ ފަހު މައުލޫމާތުތައް ވެސް އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދީފާނެ. އަދި އެމްޑަބްލިއުއެސްސީގެ ފަރާތުން ޓާސްކް ފޯހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުން ވަގުތު އަޅުގަނޑުމެން ފަލަ ސުރުހީގެ ތެރެއިން ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދީފާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރޭ ފަލަ ސުރުހީ ޕްރޮގްރާމް މެދުވެރިކޮށް ބެލުންތެރިންނަށް ފުރިހަމަ މައުލޫމާތުތަކެއް ގެނެސްދެއްޖެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި އެންމެ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.